ހެނދުނު ހެނދުނާ މެއިން ސްޕޮންސަރ ލައިފް ބޯއި. ކޯ ސްޕޮންސަރ އެލައިޑް އިންޝުއަރެންސް. އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާގެ މިއަދުގެ ޕްރޮގްރާމަށް ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. ޕްރޮގްރާމާއެކީގަ މިއަދު ކުރިއަށްދާނީ އަޅުގަނޑު ޝަހުދާ މަޙްމޫދު. މިއަދަކީ ދެން ވަރަށް ހާއްސަ ދުވަހެއް، މަސައްކަތްތެރިންގެ ދުވަހު ގޮތުގަ ފާހަގަކުރާ ދުވަސް. އެހެންވީމަ ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ ހުރިހާ މަސައްކަތްތެރިންނަށް އަރިސްކުރަމުން ޝަހު ކުރިއަށްދާނީ. އެކެންމެ މިއަދަކީ ހަމަ މީ ހަމަ މޭ ޑޭގެ ގޮތުގަ ހަމަ ފާހަގަކުރާ ދުވަސް. ދެން ދުވަހާ ގުޅުން ހުރި ބައެއް ވާހަކަތައް ހަމަ ޝަހު ކޮންމެސް ވަރަކަށް ހަމަ ޝޯގެ ދޭތެރެ ދޭތެރެއިން ކިޔާލަދެވޭތޯ މަސައްކަތް ކުރާނަން. އެހެންނަމަވެސް ހަމަ ކޮންމެ ދުވަހެއްގެ ހެނދުނު ހެނދުނާ ޝޯގަ ބޮޑަށް މަސައްކަތް މި ކޮށްލަނީ ބެލުންތެރިންނަށް ވީހާވެސް މުހިއްމު މައުލޫމާތުތަކެއް މި ޝޯގެ ޒަރީއާއިން ހަމަ އެކި ކަންކަމާ ގުޅުން ހުރި ގޮތަށް ގެނެސްދެވޭތޯ. މިއަދުގެ ޝޯގަ ހަމަ އެންމެ ފުރަތަމަ ބަލާލާނީ ހަމަ ފާއިތުވެގެން ދިޔަ 24 ގަޑިއިރު ތެރޭ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު ފަހުގެ ޚަބަރުތަކަށް. އެގޮތުން ތިލަދުންމަތީ ދެކުނުބުރީ ނެއްލައިދޫ ރައްޔިތުންނަށް އިޤްތިޞާދީ ނަފާ ހޯދޭނެ މަގުފަހިކުރުމަށް އެ އަތޮޅުގެ ހިރިނައިދޫ އެއީ ނެއްލައިދޫގެ ބައެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ކަނޑައަޅުއްވާފަ. މި ޚަބަރުގެ އިތުރު ތަފްސީލަށް ބަލާލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ މިގޮތަށް ކަނޑައަޅުއްވާފަވާކަން ހާމަކުރެއްވީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ ބާރުގެ ދަށުން ނެރުއްވި ގަރާރެއްގަ. ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރުގަ ވަނީ ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްތައް ކަނޑައެޅުމުގެ ޖަދުވަލުގަ ހިމަނާފަވާ ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްތަކުގެ ލިސްޓަށް ނެއްލައިދޫގެ ބައެއްގެ ގޮތުގަ ހިރިނައިދޫ އިތުރުކޮށްފަވާ ކަމަށް. ނެއްލައިދޫ ރައްޔިތުންނަށް އިޤްތިޞާދީ ނަފާ ހޯދޭނެ ރަށެއްގެ ގޮތުގަ ހިރިނައިދޫ ހަމަޖައްސަވާ އެކަން ހަމަޖައްސަވާ ދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރެއްވީ މިދިޔަ އަހަރުގެ ފެބްރުއަރީ މަހު އެމަނިކުފާނު ހދ. އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ ނެއްލައިދޫއަށް ވަޑައިގެން އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ވާހަކަފުޅު ދައްކަވަމުން. މި ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ރަށާ ސަރަހައްދުގަ ތިބެގެން އާމްދަނީ ހޯދޭނެ ފަހި ފުރުސަތުތަކެއް ގާއިމްކޮށްދެއްވުމުގެ ގޮތުން ރަށުގަ ތިބެގެން ވިޔަފާރީގެ ބޭނުމަށް އުފައްދާ ތަކެތި އޮންލައިންކޮށް މާކެޓްކޮށް ވިއްކޭނެ ޒަމާނީ ޕްލެޓްފޯމެއް ސަރުކާރުން ގާއިމްކުރުމަށް ނިންމަވާފަވާ ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، މިކަމުގެ ސަބަބުން ފަތުރުވެރިކަން ފުޅާކުރުމަށް އިތުރު ދޮރުތައް ހުޅުވިގެންދާނެ ކަމަށް. ހިރިނައިދޫއަކީ ނެއްލައިދޫގެ ބައެއްގެ ގޮތުގަ ހަމަޖައްސަވާ ހިރިނައިދޫގެ ނަން ދިވެހި ބަހުންނާ އިނގިރޭސި ބަހުން ލިޔަންވީ ގޮތް ކަނޑައަޅާ، ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްތަކުގެ ލިސްޓު އަދާހަމަކޮށް މި ގަރާރު ވަނީ ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަވެސް ހަމަ ޝާއިޢުކޮށްފަ. އެހެންވީމަ މީ ފާހަގަކޮށްލެވޭ މި ފުރަތަމަ ޚަބަރަކީ. ދެން މިފަދަ ހަމަ ވަރަށް ގިނަ ރިޔާސީ މި ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރެއްވި ވައުދުފުޅުތައް ހަމަ ފުއްދެވުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. ދެން އަޅުމެން ހަމަ އެންމެންވެސް މި އެންމެ އުފާވި އެއް ޚަބަރަށް ވެގެންދާނެ ހަމަ ފާއިތުވެގެން މިދިޔަ ދުވަސްތަކުގަ އެންމެ ފާހަގަކޮށްލެވުނު ޚަބަރު މި ދުންފަތުގެ އިސްތިޢުމާލާ ގުޅިގެން މި އަންނަ ޖެނެރޭޝަން ބޭންގެ މި ޚަބަރު. އެ ޚަބަރާ ގުޅިގެން ހަމަ އިތުރު އަޕްޑޭޓެއް، އިތުރު މި މައުލޫމާތެއް ހިއްސާކޮށްލަން މިއުޅެނީ. 1 ޖެނުއަރީ 2007ކުން ފެށިގެން އުފަންވާ ކުދިންނަށް ދުންފަތުގެ އިސްތިޢުމާލުކުރުން މަނާކުރުމަށް ދުންފަތް ކޮންޓްރޯލްކުރުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކުރަން ވަގުތީ ކޮމިޓީއަކަށް ފޮނުވާފަ މިވަނީ. ދުންފަތް ކޮންޓްރޯލްކުރުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ސަރުކާރުގެ ފަރާތުން މަޖިލީހަށް ހުށައެޅުއްވީ ކިނބިދޫ ދާއިރާގެ މެމްބަރު އަލީ އަޝްރަގް. ދެން މަޖިލިސް ޖަލްސާގަ މި ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނަށް ހުށައަޅާފަ އިސްލާހުތަކަށް ކުރިއަށް ގެންދިޔަ އިބްތިދާއީ ބަހުސް މިވަނީ ނިންމާލާފަ. ބަހުސަށް ފަހު ބިލް މަޖިލީހުން ބަލައިގަތުމާ މެދު މިވަނީ ވޯޓަކަށް އަހާފަ. އެ ވޯޓްގަ ބައިވެރިވެވަޑައިގެންނެވި 62 މެމްބަރުންގެ ތެރެއިން 61 މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ބިލުގަ ބަލައިގަތުމަށް މިވަނީ ފާސްވެފަ. ބިލް ބަލައިގަތުމާ އެކު މެޖޯރިޓީ ލީޑަރ އަދި އިނގުރައިދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް ފަލާހު ވަނީ ބިލް ދިރާސާކުރަން ވަގުތީ ކޮމިޓީއަކަށް ފޮނުވަން ހުށަހަޅުއްވާފަ. އެ ހުށަހެޅުއްވުމަށް ތާއީދު ކުރެއްވީ ޕީއެންސީ ޕީޖީގެ ސީނިއާ ޑެޕިއުޓީ ލީޑަރ އަދި ބާރަށު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ޝުޖާއު. އެގޮތުން ވޯޓްގަ ބައިވެރިވެވަޑައިގެންނެވި 65 މެމްބަރުންގެ ތެރެއިން 63 މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ވަނީ ވަގުތީ ކޮމިޓީއަކަށް ބިލް ފޮނުވަން ފާސްވެފަ. ބިލް ދިރާސާކުރަން އެކުލަވާލި ވަގުތީ ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ މެމްބަރުންނަށް ބަލާލާއިރު، މާފަންނު ހުޅަނގު ދާއިރާގެ މެމްބަރު މުހައްމަދު މުސްތަފާ އިބްރާހިމް، ކާށިދޫ ދާއިރާގެ މެމްބަރު މުންތަޒިމް އިބްރާހިމް، ފުވައްމުލަކު ދެކުނު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ހުސެން، ފުނަދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު މަމްދޫހު، ކުޑަހުވަދޫ ދާއިރާގެ މެމްބަރު ހުސެން ހަމީދު، ވެލިދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު އައްބާސް، ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު މުހައްމަދު އިބްރާހިމް ވެސް ފާހަގަކޮށްލެވޭ. ސަރުކާރުގެ ފަރާތުން ދެން ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހުގަ ބަޔާންކޮށްފައިވާ ގޮތުން މި ބިލް ގާނޫނަކަށް ވުމުން 1 ޖެނުއަރީ 2007ކުން ފެށިގެން އުފަންވެފައިވާ އެއްވެސް މީހަކު ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ މަނާކަމެއް. ދެން އެ އުމުރުގެ އެއްވެސް މީހަކަށް ދުންފަތުގެ ބާވަތެއް ވިއްކުމަކީ ވެސް މަނާކަމެއް ގޮތުގަ މިވަނީ ކަނޑައަޅާފަ. މި އިސްލާހުގެ ސަރުކާރުގެ ފަރާތުން ވަނީ ދުންފަތުގެ ބާވަތްތައް ވިއްކާ ފަރާތްތަކުގެ ޒިންމާތައް ވެސް ހިމަނުއްވާފަ. އެގޮތުން ދުންފަތުގެ ބާވަތްތައް ވިއްކޭނީ ލައިސަންސް އޮވެގެން ރަޖިސްޓްރީ ކުރެވިގެން ހަމަ އެފަދަ ތަންތަނުގެ އެކަނި ކަމަށް މި ގާނޫނުގަ މިވަނީ. އަދި އެފަދަ ތަކެތި ގަންނަނީ ކާކުކަން ނޭނގޭ ގޮތަށް އޮންލައިންކޮށް ނުވަތަ ވެންޑިން މެޝިން ފަދަ ވަސީލަތްތައް ބޭނުންކޮށްގެން ދުންފަތުގެ ބާވަތްތައް ވިއްކައިގެން ނުވާނެ ކަމަށް ވެސް އިސްލާހުގަ ބަޔާންކޮށްފަވޭ. އެމަ މި ހަމަ ގައިމުވެސް ހަމަ މި ގާނޫނު ތަންފީޒުވެގެން ދިއުމާއެކު ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ނޫނީ ދުންފަތުގެ ސަބަބުން އަޅުމެންގެ މި ރާއްޖެ ދިމާވެފަވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް ހަގީގަތުގަ މި ގޮންޖެހުމަކީ. މިކަމުން އަރައިގަތުމަށް ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް ހިތްވަރު ލިބިގެން ދާނެ ކަމަށް ފާހަގަކޮށްލެވޭ. އިތުރު ޚަބަރަކަށް އަޅުމެން ބަލާލާ އިރު، ފަލަސްތީންގެ މައްސަލައާ ގުޅިގެން އަޅުމެން ހަމަ ރާއްޖޭން އަޑު އުފުލަމުން މިދަނީ ފަލަސްތީންގެ ރައްޔިތުންނަށް މި ހަނގުރާމަ ނިމި މެދު އިރުމަތީގެ މި މައްސަލަގަނޑު ނިމި އެ ރައްޔިތުންނަށް ހަމަ އަމާން ދިރިއުޅުމެއް ފޯރުކޮށްދެވޭތޯ. ދެން އެކަމާ ގުޅިގެން ހަމަ މި ތަފާތު އެކި އެކި މަސައްކަތް ކުރެވެމުންދާއިރު، ފަލަސްތީންގެ މައްސަލައިގަ އައިސީޖޭގަ ބަންޑާރަ ނާއިބު އަލްއުސްތާޛް އަޙްމަދު އުޝާމް ބަޔާން ދެއްވުމަށް ހަމަޖެހިފަވާ ކަމަށް ބަންޑާރަ ނާއިބުގެ އޮފީހުން ވިދާޅުވެފަ މިވަނީ. މި ބަންޑާރަ ނާއިބުގެ އޮފީހުން ވިދާޅުވީ، ބަންޑާރަ ނާއިބު އަޙްމަދު އުޝާމް ބަޔާން ދެއްވުމަށް ހަމަޖެހިފަވަނީ އިޒްރާއިލްގެ ބާރުގެ ދަށަށް ގެންގޮސްފަވާ ފަލަސްތީންގެ ބިންތަކުގަ އަލިފްދާލާ އެހެނިހެން ބައިނަލްއަގްވާމީ ޖަމިއްޔާތަކާ އެހެން ގައުމުތަކުން ތިބުމާ، އެ ބިންތަކުގަ އެ ފަރާތްތަކުން ހިންގާ ހަރަކާތްތަކާ ގުޅިގެން އިޒްރާއިލްގެ އިލްޒާމްތަކާ ގުޅޭގޮތުން އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސް، އައިސީޖޭގެ އިސްތިޝާރީ ލަފަޔަކަށް އެދި ހުށަހަޅާފަވާ މައްސަލައިގަ މިހާރު ކުރިއަށްދާ އަޑުއެހުންތަކުގަ ކަމަށް. މި މައްސަލައިގެ އަލިފްދާލާ އެހެނިހެން ބައިނަލްއަގްވާމީ ޖަމިއްޔާތަކާ އެހެން ގައުމުތަކުން ފަލަސްތީންގެ އާއްމު ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދާ އިންސާނީ އެހީތެރިކަމަށް ހުރަސްއަޅާ، ފަލަސްތީންގެ ރެފިއުޖީންނަށް އިންސާނީ އެހީތެރިކަން ފޯރުކޮށްދޭ އަލިފްދާލްގެ މައި ޖަމިއްޔާ ކަމުގަވާ ޔުނައިޓެޑް ނޭޝަންސް ރިލީފް އެންޑް ވަރކްސް އޭޖެންސީ ފޯ ޕަލަސްޓައިނިއަން ރެފިއުޖީސް އިން ދަ ނިއަރ އީސްޓް، ޔޫއެންއާރްޑަބްލިއުއޭގެ މަސައްކަތްތައް ހުއްޓުވުމަށް އިޒްރާއިލްގެ ގާނޫނު ހަދާ މަޖިލީހުން ނިންމުމާ، ޣައްޒާގެ އިންސާނީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ހަރަކާތްތެރިވަމުންދާ އެކި އެކި މި ފަރާތްތަކަށް އަމާޒުކޮށް، އިޒްރާއިލުން ހަމަލާތައް ދެމުން ގެންދާތީ، އެކަމާ ގުޅިގެން ހަމަ މި އިޒްރާއިލުން އުފުލަންޖެހޭ ޒިންމާތަކާ ގުޅޭގޮތުން އައިސީޖޭއިން އިސްތިޝާރީ ލަފަޔަކަށް އެދި އަލިފްދާލުން ހުށަހެޅުމާ ގުޅިގެން، މި އަލިފްދާލްގެ އާއްމު މަޖިލީހުގެ ގަރާރަކުން މިދިޔަ ޑިސެމްބަރު މަހުގެ 19 ވަނަ ދުވަހު ފާސްކުރުމުން ހުށަހަޅާފަވާ މައްސަލައެއް. މި މައްސަލާގަ ދިވެހިރާއްޖޭން ބައިވެރިވެ ލިޔުމުން ބަޔާން ހުށަހަޅާފަވަނީ މިދިޔަ ފެބްރުއަރީ މަހުގެ 28 ވަނަ ދުވަހު. މި މައްސަލާގެ އިތުރު ތަފްސީލްތަކާ އަޕްޑޭޓްސްތައް ހަމަ ލިބެމުން ދާ މިންވަރަކު އަޅުމެން ހިއްސާ ކުރަމުން ދާނަން. އަނެއްކާވެސް ހަމަ އިތުރު މި ޚަބަރަކަށް ބަލާލާއިރު، ވިޔަފާރިއެއް ފެށުމަށް ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް ހަމަ ވަރަށް ހާއްސަ ފުރުސަތުތަކެއް އަދި ހާއްސަކޮށް ކޮމިއުނިޓީއަށް އެ ބިޒްނަސްއެއްގެ ފަރާތުން ހަމަ މި ރަނގަޅު މަންފާތަކެއް ކުރާ އެކަހަލަ ވިސްނުމެއް ހުންނަ ފަރާތްތަކަށް ހަމަ ހާއްސަކޮށްގެން ބެންކުން މިވަނީ ފަންޑެއް އެދި ހުށަހެޅުމުގެ ފުރުސަތު މިހާރު ހުޅުވާލާފަ. ބެންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލް އިން ދޫކުރާ ބޭންކް ފަންޑެއް އެދި ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލާފަ ވާއިރު، ބޭންކް ފަންޑަކީ ޖަމިއްޔާތަކުން ހިންގާ ދެމެހެއްޓެނިވި މަޝްރޫއުތަކަށް އެހީތެރިވުމުގެ ގޮތުން ބީއެމްއެލް އިން މިދިޔަ އަހަރު ތައާރަފްކުރި ފަންޑެއް. މި ފަންޑަށް އެދި ހުށަހެޅޭނީ ރާއްޖޭގަ ރަޖިސްޓްރީކޮށްގެން ހިންގާ މަދަނީ ޖަމިއްޔާތަކާ ކްލަބްތައް އެކަނި ކަމަށް ވެސް ބީއެމްއެލުން ވިދާޅުވެފަ މިވަނީ. މި ފަންޑުގެ ދަށުން މިދިޔަ އަހަރުވެސް ބީއެމްއެލް އިން ވަނީ ފަސް ޖަމިއްޔާއަކަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދީފަ. މިދިޔަ އަހަރު އެހީ ފޯރުކޮށްދިން ޖަމިއްޔާތަކަށް ބަލާލާއިރު މުރަކަ ފާމް، ޗިލްޑްރެން އޮފް މޯލްޑިވްސް، ދިއްގަރު އެކުވެރިންގެ ޒުވާނުންގެ ގުޅުން، ވޭމަންޑޫ ޒުވާނުންގެ ގުޅުން، ޔުނިޓީ ސްޕޯޓްސް އެކަޑަމީ. އަދި މި ފަންޑުގެ ދަށުން ކޮންމެ އަހަރަކުވެސް ތައުލީމާ، ތިމާވެއްޓާ، ކުޅިވަރާ، މުޖްތަމަޢަށް ފައިދާ ކުރާނެ ދާއިރާތަކުން ފަސް ޕްރޮޖެކްޓެއް ހޮވާ، ކޮންމެ ޕްރޮޖެކްޓެއް ހިންގުމަށް 2 ލައްކަ ރުފިޔާގެ ހިލޭ އެހީ ދިނުމަށް ހަމަޖެހިފަވާ ކަމަށް ބެންކުން ވިދާޅުވޭ. ބީއެމްއެލުން ވިދާޅުވީ މި ފަންޑަށް އެދި ފޯމާ ޕްރޮޕޯސަލް އީމެއިލް މެދުވެރިކޮށް ހުށަހެޅޭނެ ކަމަށް. އަދި ހުށަހެޅުންތައް ހުށަހެޅުމުގެ ސުންގަޑިއަކީ މި އަންނަ މޭ މަހުގެ 29 ވާ ބުރާސްފަތި ދުވަހުގެ ހަވީރު 4 ގަޑި 30 މިނެޓް ކަމަށް. ބީއެމްއެލް މީގެ ކުރިން ވަނީ ޖަމިއްޔާތަކަށް ބާރުވެރި ކުރުމަށާ ރާއްޖޭގަ ދެމެހެއްޓެނިވި ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ކޮމިއުނިޓީ ފަންޑުގެ ނަމުގައި ހާއްސަ ފަންޑެއްގެ މަސައްކަތް ކުރިއަށް ގެންގޮސް، އެ ފަންޑުން ވަނީ 100 މަޝްރޫއަކަށް އެހީތެރިކަން ފޯރުކޮށްދީފަ. އެހެންވީމަ 29 ހަމަ ވަރަށް ދެން މިހެން ހަމަ އާއްމުކޮށް އަޅުމެން ވާ ކަމެއް މި ތަންކޮޅެއް ވަގުތު ކައިރިވީމަ މިކަހަލަ ކަންތަކާ މި އުޅެނީ. އެހެން ނަމަވެސް ހަމަ މި ފުރުސަތުގެ ބޭނުން ހިފާ މިފަދަ އެއްވެސް ހިޔާލެއް ހަމަ ޖަމިއްޔާ ޖަމާއަތްތަކުން ހަމަ މިގޮތަށް ކުރިއަށް ގެންދަން ބޭނުންވާ ކަމަށް ވާނަމަ ޕްރޮޕޯސަލް ހުށަހެޅުމަށް ހަމަ ތައްޔާރުވަމުން ދާން. ހަމަ މިހާރުން ފެށިގެން ހުށަހަޅަންވީ ހަމަ ވަގުތު ޖެހުމަށް މި މަޑުކުރުމުގެ ބަދަލުގަ. ރާއްޖޭގެ މަސްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް އަޅުމެން މި ބަލާލީ. ދެން މި ބަލާލަނީ ބޭރު ދުނިޔޭގެ މަސްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރަށް. ދެން އަޅުމެން ހަމަ މެދު އިރުމަތީގެ ޚަބަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ މި ބޮޑަށް މަސައްކަތް މި ކުރަނީ. މިހާރު މަސްރަހަށް ބަލާލާއިރު ހަމަ އަދިވެސް އެއްވެސް ވަރަކަށް މި ހަނގުރާމަ މަޑުޖެހުމަކަށް އަންނާނެ ގޮތަކަށް ނޫން ފެންނަނީކީ. އަދި ކުރިއަށް އޮތްތާނގަ ވެސް އިތުރަށް މަސްރަހު ހޫނުވެގެން ދާނެ ފަދަ ގޮތަކަށް އިތުރު ގައުމުތަކުން ހަމަ މި މައްސަލައިގެ ތެރެއަށް ވަންނަމުން ދާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން މިހާރު ދެން އިތުރު މި ތަފްސީލަކަށް މި ޚަބަރާ ގުޅިގެން ހަމަ އިތުރު އަޕްޑޭޓަކަށް މި ބަލާލަނީ. އެމެރިކާއާ އިނގިރޭސި ވިލާތުގެ ފައުޖުން ގުޅިގެން ޔަމަނުގެ ވެރިރަށް ސަންއާ ކައިރީގެ ސަރަހައްދަކަށް ވައިގެ ހަމަލާތަކެއް ދީފަ މި ވަނީ. ސަންއާގެ ދެކުނުގެ އެ ސަހަރާ 24 ކިލޯމީޓަރު ދުރުގަ އޮންނަ ސަރަހައްދަކަށް ހަމަލާ ދީފަވާއިރު، މި ދަންވަރުގެ ވަގުތެއްގަ މި ހަމަލާ ދީފަ މި ވަނީ. އެ ހަމަލާއާ ގުޅޭ ތަފްސީލީ އިތުރު މައުލޫމާތު ހިއްސާކޮށް އިނގިރޭސި ވިލާތުން ބުނީ ހަމަލާ އަމާޒު ކުރީ ޔަމަނުގެ ހަތިޔާރުއެޅި ޖަމާއަތެއް ކަމަށްވާ ހޫސީންގެ ޑްރޯން އުފައްދާ މަރުކަޒަކަށް ކަމަށް. ރަތްކަނޑުގަ ދަތުރުކުރާ އިޒްރޭލާ އެމެރިކާގެ ގުޅުންހުރި އުޅަނދުތަކަށް ހަމަލާ ދިނުމަށް ހޫސީން ބޭނުންކުރަނީ އެ މަރުކަޒުގަ އުފައްދާ ޑްރޯންތައް ކަމަށް އިނގިރޭސި ވިލާތުގެ ދިފާއީ ވުޒާރާއިން ބުނެފަ މިވަނީ. އެ ވުޒާރާއިން ބުނީ ހަމަލާތައް ދީފަވަނީ ވީހާވެސް ބޮޑަށް އާއްމުންނަށް ލިބޭ ގެއްލުން ކުޑަވާނެ ގޮތަކަށް ކަމަށް. ނަމަވެސް އޭގެ ތަފްސީލެއް ދީފައެއް ނުވާކަން ވެސް ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އިނގިރޭސި ވިލާތާ ޚިލާފަށް އެމެރިކާއިން ޔަމަނަށް ދިން ހަމަލާއާ ގުޅޭގޮތުން މިހާތަނަށް ބަހެއް ބުނެފަ ނުވާއިރު، މިދިޔަ މާޗް މަހުގެ 15 ވަނަ ދުވަހުން ފެށިގެން އެމެރިކާއިން ވަނީ ޔަމަނަށް ދެމުން ގެންދާ ހަމަލާތައް ވަރަށް ބޮޑަށް އިތުރުކޮށްފަ. 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުން ފެށިގެން ޔަހޫދީން އިސްތިއުމާރުކޮށްފަވާ ފަލަސްތީންގެ ރައްޔިތުންނާ މި އެކު ވާކަމަށް ބުނެ ހޫދީން އިޒްރޭލާ ގުޅުންހުރި ބޯޓުފަހަރުތަކަށް ހަމަލާ ދިނުމުގެ ސަބަބުން ބައިނަލްއަގްވާމީ ވިޔަފާރި މަގުތަކަށް ވެސް ބުރޫ އަރާފަ މިވަނީ. އެ މަގުތައް ބޭނުންކުރާ ވިޔަފާރިތަކަށް ވަނީ ޚަރަދު ބޮޑު އަދި ދިގު މަގުތަކުން ދަތުރުކުރުމަށް މަޖުބޫރުވެފަ. އޭގެ ނަތީޖާއެއް ގޮތުން ދުނިޔޭގެ ބާޒާރުގަ ތަކެތީގެ އަގުތައް އުފުލެން ފަށާފަވާއިރު، ޔަމަނާ ދެކޮޅަށް އެމެރިކާއިން ދޭ ހަމަލާތައް އިތުރުކޮށްފަ މިވަނީ ހަމަ އެ ސަބަބަށްޓަކާ. އެ ހަމަލާތައް ނުހުއްޓާހާ ހިނދަކު ޔަމަނަށް ހަމަލާތައް އަމާޒުކުރަމުން ދާނެ ކަމަށް އެމެރިކާއިން ވެސް މިވަނީ ހަމަ އިންޒާރު ދީފަ ކުރިން. ދެން މާޗް މަހުގެ 15 ވަނަ ދުވަހުން ފެށިގެން މިހާތަނަށް އެމެރިކާއިން މިވަނީ ޔަމަންގެ 1000އަށްވުރެ ގިނަ އަމާޒަކަށް ހަމަލާ ދީފަ. އެ ހަމަލާތަކުގަ ހޫސީ ހަނގުރާމަވެރިންނާ އިސްވެރިން ގަތުލުކޮށްފަވާ ކަމަށް އެމެރިކާގެ ދިފާއީ ވުޒާރާއިން ބުނޭ. އެހެން ނަމަވެސް، އެ ހަމަލާތަކުގެ ސަބަބުން ގިނަ އަދަދެއްގެ އާއްމުން ޝަހީދުވަމުންދާތީ އެކަމާ އޮތް ކަންބޮޑުވުން ހަމަ އިތުރުވަމުން މި ދަނީ. ހަމަ މި އަޅުމެންނަށް ހަމަ ކުރިން ވެސް މިފަދަ ހަމަ ހަމަލާތަކުގެ ވާހަކަ އަޑު އިވިފަ މިވަނީ. އެހެން ނަމަވެސް ހަމަ އަދިވެސް މި އެއްވެސް ވަރަކަށް މި ހަނގުރާމައެއް ނިމުމެއް އަންނާނެ، ކުރިންވެސް ފާހަގަކޮށްލަން، ނިމުމެއް އަންނާނެ އެއްވެސް ކޮޅެއް އަދި އަލިމަގެއް ފެންނާކަށް ނެތް. ހަމަ އެކި ގައުމުތަކުން އެކަމާ ދެކޮޅަށް އަޑު އުފުލަމުން ދާ އިރުވެސް ހަނގުރާމަޔަށް މި މެދު އިރުމަތީގެ މި ހަނގުރާމަޔަށް ހަމަޖެހުމެއް ލިބޭނެ ކަހަލަ ގޮތަކަށް އަދި އެއްވެސް ކޮޅަކުން ހައްލެއް އަންނާނެ އެއްވެސް އަލިމަގެއް އެއްވެސް ނިޝާނެއް ވެސް ނުފެނޭ. އަޅުމެން މި ޚަބަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް އެންމެ ފަހުން އަޅުމެންނަށް ލިބޭ އަޕްޑޭޓްސްތަކާއެކު މި ގެނެސްދެނީ ހަމަ ހޭލުންތެރިކޮށް މިކަމާ ގުޅިގެން ހަމަ ތިބޭފުޅުންނަށް ދެން އަޅުމެންނަށް ކޮށްދެވޭނެ އެންމެ މުހިއްމު ކަމަކީ އެކަމަށް އަޑު އުފުލާ ދުޢާ ކޮށްދިނުން. ހަމަ އެގޮތުގެ މަތިން ހަމަ ކުރިއަށް ދިއުމަށް މި އެދެނީ. މިހާ ހިސާބުން ޝޯގަ ހަމަ ކުރިއަށް ހުރި ބައިތަކާއެކީގަ ޝަހު ބައްދަލުކޮށްލާނަން ހިތްގައިމު ރީތި ލަވައެއް ހިމަނާލަދިނުމަށްފަހު. އަހަރު 5 މަހަށް. ރުއީމޭ ވަކިވާން ޖެހުނު ވަގުތުގަ. ހެނދުނު ހެނދުނާ މެއިން ސްޕޮންސަރ ލައިފްބޯއި. ކޯ ސްޕޮންސަރ އެލައިޑް އިންޝުއަރެންސް. މަޝްހޫރު ޑެއިލީ މިލްކް ތަފާތު ހަތް ރަހައެއްގަ ބާޒާރުން ލިބިވަޑައިގަންނަވާނެ. މި ބުއިމުން ދުވަހަށް ބޭނުންވާ ތާޒާކަމާ ހަކަތަ ފޯރުކޮށްދޭ. އޮރިޖިނަލް ޑެއިލީ ކިރު ޕެކެޓް ލިބިވަޑައިގަންނަވާނީ އޮތޮރައިޒްޑް ޑިސްޓްރިބިއުޓަރ ބެސްޓް ބައި މޯލްޑިވްސްއިން. މަމީ، ކޮއްކޮ ބޭނުން ބޮޑުވެގެން ޑޮކްޓަރަކަށް ވާން. އެކަމަކު މަމީ، ޑޮކްޓަރަކަށް ވާން ވަރަށް ބައިވަރު ލާރި ބޭނުންވާނެ ދޯ؟ ކޮއްކޮ، ކޮއްކޮ ބޭނުމިއްޔާ ޑޮކްޓަރަކަށް ވެސް ވެވިދާނެ. އުފަންވާ ދުވަހުން ފެށިގެން 8 އަހަރު ވަންދެން ޗައިލްޑް އެޑިއުކޭޝަން ޕްލޭން ނެގިދާނެ. އޭރުން 18 އަހަރު ވީމަ ދާންވީ ޑޮކްޓަރަކަށް ވެސް ވާން. އިތުރު މައުލޫމާތު ހޯދަން 1630އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އާދެ، އަޅުމެން ކުރިއަށް މިގެންދާ ހެނދުނު ހެނދުނާ މިއަދުގެ ޝޯގަ ހަމަ ތަފާތު އެކި އެކި ބައިބައި ބަލާލަމުން ދާއިރު މިއަދަކީ ދެން ހަމަ ވަރަށް ގިނަ މި މުވައްޒަފުންނަށް ހަމަ މަސައްކަތްތެރިންނަށް ބަންދު ދުވަހެއް ގޮތުގަ ކަނޑައަޅާފަ މިއިނީ. އެހެންނަމަވެސް ހަމަ އަޅުމެން ތެރެއިން ހަމަ ޝަހުމެން ކަހަލަ ހަމަ މި ތަފާތު އެކި އެކި ގައުމީ ހިދުމަތް ކުރުމުގަ ހަމަ މިއަދުވެސް ވަޒީފާއަށް ނުކުމެ ހަމަ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ވަރަށް މަސައްކަތް ކުރާނެ ފަރާތްތައް ވެސް އުޅޭނެ. ހަމަ އެގޮތަށް ހަމަ އަޅުމެންގެ ތެރޭގަ މި މުވައްޒަފުންގެ ހައްގުގަ ނޫނިއްޔާ މަސައްކަތްތެރިންގެ ހައްގުގަ މަސައްކަތް ކުރާ އެކި އެކި އޮތޯރިޓީސްތަކާ ޖަމިއްޔާތަކާ މިހެން ހަރަކާތްތެރިވަމުންދާއިރު ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީއަކީ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް މަސައްކަތްތެރިންގެ ހައްގުގަ ކުރަމުން ދާ އޮތޯރިޓީއެއް. އަޅުމެން ހަމަ މި ކުރިއަށް މިއޮތް ވަގުތުކޮޅު ހާއްސަ ކޮށްލާނީ މި ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީން ހަމަ އަޅުމެން މަސައްކަތްތެރިންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލުމަށް. އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ މި އިންނެވީ ހަދީޖާ ސާރާ، އިންވެސްޓިގޭޝަން އޮފިސަރ، ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީގެ ފަރާތުން. ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް. އާދެ، ޝުކުރިއްޔާ. އާދެ، އަޅުމެން ހަމަ މި ފުރަތަމަވެސް މަސައްކަތްތެރިންގެ ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ އަރިސް ކުރަމުން ކުރިއަށް ގެންދާނެ. ފުރަތަމަވެސް ހަމަ މި ވަޒީފާޔާ ގުޅުންހުރި ވާހަކަތައް މި ދައްކާލަނީ. ވަޒީފާގެ ދެން މި އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނެ ކަންނޭނގެ ވަޒީފާގެ ބަޔާން. މި ވަޒީފާއެއް މީހަކަށް ކުރިމަތިލާއިރު މީހާ ހޮވިގެން ދެން ކުރިއަށް ދާއިރު އެންމެ މުހިއްމު އެއް ލިޔެކިޔުމުގެ ގޮތުގަ މި ކަނޑައެޅިފަ މިއޮންނަނީ ވަޒީފާގެ ބަޔާން. ވަޒީފާގެ ބަޔާނަކީ ކޮބައިތޯ އޭގެން ފުރަތަމަ ޝަހު ފަށާނީ. ވަޒީފާގެ ބަޔާނަކީ ވަޒީފާ އަދާކުރާ ފަރާތުގެ މަސްއޫލިއްޔަތުތަކާ ޒިންމާތައް ބަޔާންކުރާ ލިޔުމެއް. ދެން ކޮންމެ މުވައްޒަފަކަށް ވެސް ވަޒީފާގެ ބަޔާނެއް ވަޒީފާ އަދާކުރަން ފަށާތާ އެއްމަސް ދުވަހުގެ ތެރޭގަ ހަވާލު ކުރަންވާނެ. ދެން 16 ގަޑިއިރަށްވުރެ މަދުން މަސައްކަތްކުރާ މުވައްޒަފުންނާ 6 ހަފްތާއަށްވުރެ ކުރު މުއްދަތެއްގެ ތެރޭގަ މަސައްކަތް ނިމޭނެ މުވައްޒަފުން މީގެން އިސްތިސްނާވެގެންދޭ. ދެން ވަޒީފާގެ އެއްބަސްވުން މީ ހަމަ އެކައްޗެއް ދެއްތޯ އެއީ؟ ވަޒީފާގެ އެއްބަސްވުމާ ވަޒީފާގެ ބަޔާނާ އެއީ ތަފާތު ދެ ލިޔުމެއް. އެކަމަކު ވަޒީފާގެ އެއްބަސްވުމާ އެއްކޮށް ވަޒީފާގެ ބަޔާން ހަވާލު ކުރެވިދާނެ. އެ ކޮބާތޯ މި ވަޒީފާގެ އެއްބަސްވުމަކީ ހަމަ؟ ވަޒީފާގެ އެއްބަސްވުމަކީ ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތާ ދެމެދު ވަޒީފާޔާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާއިން އެކުލަވާލުމަށް ލާޒިމް ކުރާ ލިޔުމެއް. ދެން ވަޒީފާގެ އެއްބަސްވުމެއްގަ ހިމެނުމަށް ގާނޫނުން ލާޒިމް ކުރާ ބައެއް ކަންކަން ހިމެނޭ. އޭގެ ތެރޭގަ ވަޒީފާ އަދާ ކުރާ ފަރާތުގެ ނަމާ، ދާއިމީ އެޑްރެސް، މުވައްޒަފުގެ ދާއިމީ އެޑްރެސް، މިހާރު އުޅޭ އެޑްރެސް، ޕާސްޕޯޓް ނަމްބަރ ނޫނީ އައިޑީ ކާޑް ނަމްބަރ، ދެން އެމަޖެންސީ ހާލަތެއްގަ ގުޅޭނެ ފަރާތެއްގެ ނަމާ، ނަމްބަރު އަދި އެޑްރެސް، ދެން މުވައްޒަފަށް ލިބޭ އުޖޫރަ، އުޖޫރަ ދިނުމަށް ކަނޑައެޅޭ ދުވަސް، އުޖޫރަޔާ އިނާޔަތްތައް، ދެވޭ އުޖޫރަޔާ އިނާޔަތްތައް، ދެން މުވައްޒަފަށް ސްޓާފް އެޕްރައިޒަލް، މުވައްޒަފަށް ގާނޫނުން ކަނޑައެޅިގެން ލިބޭ ޗުއްޓީތައް، މި ކަންކަން ހިމެނެން ޖެހޭ. ދެން މީގެ އިތުރުން ވެސް ކަންކަން އެބަ ހުރި. ދެ އެއްބަސްވުމުގަ ހިމެނޭ ކަންތައްތަކުގެ ވާހަކަ ފާހަގަކޮށްލީ. ހަގީގަތުގަ ހަމަ މި މަސައްކަތުގެ މާހައުލުގަ ހަމަ ތަފާތު އެކި އެކި މައްސަލަތައް ދިމާވެ، އެފަދަ ހާލަތެއްގަ ހަމަ މި އެ ވަޒީފާގެ އެއްބަސްވުމާ ޚިލާފް ވެއްޖެ ހާލަތެއްގަ މި ލިޔުން ހަގީގަތުގަ މުހިއްމު ވެގެން މިދަނީ މައްސަލައެއް ހުށަހަޅައިފި. އެހެންވީމަ އަތުގަ ހަމަ ކޮންމެ މުވައްޒަފެއްގެ އަތުގަ ހަމަ އޮންނަން ޖެހޭނެ އެއްޗެއް، މި ވަޒީފާ ދޭ ފަރާތުން ދޭން ޖެހޭނެ އެއްޗެއް މި އެއްޗަކީ. އާދެ. ދެން މި ވަޒީފާގެ އެއްބަސްވުމުގެ ތަފާތު އެކި ބާވަތްތައް ހުންނާނެ ކަމަށް ދެން އަޅުމެންނަށް މައުލޫމާތު މި ލިބެނީ. ކޮބާތޯ އެ ބާވަތްތަކަކީ؟ ވަޒީފާގެ އެއްބަސްވުމުގެ ތިން ބާވަތެއް ހިމެނޭ. އެއީ ވަކި މުއްދަތެއް ކަނޑައެޅިފަވާ ވަޒީފާގެ އެއްބަސްވުން، ދެން ވަކި މުއްދަތެއް ކަނޑައެޅިފަ ނުވާ ވަޒީފާގެ އެއްބަސްވުން، ދެން ވަކި މަސައްކަތަކަށް ހާއްސަކޮށްފަވާ ވަޒީފާގެ އެއްބަސްވުން، ދެން ވަކި މުއްދަތެއް ކަނޑައެޅިފަވާ ވަޒީފާގެ އެއްބަސްވުން 2 އަހަރު ދުވަހަށްވުރެ އިތުރުވެގެނެއް ނުވާނެ. 2 އަހަރު ދުވަހަށްވުރެ ވަކި މުއްދަތެއް ކަނޑައެޅިފަވާ ވަޒީފާގެ އެއްބަސްވުން އިތުރުވާ ކަމުގަ ވާނަމަ، އެއީ ވަކި މުއްދަތެއް ކަނޑައެޅިފަވާ އެއްބަސްވުމަކަށް ކަމުގަ ނުބަލާނެ. ވަކި މުއްދަތެއް ކަނޑައެޅެނީ ހަގީގަތު ޕްރޮބޭޝަން ޕީރިއަޑް ތޯ މީ؟ ނޫން. މިހާރު ވަޒީފާގެ އެއްބަސްވުން އެންމެ ގިނަވެގެން މި އެކުލަވާލެވެނީ 2 އަހަރަށް. އޭގެ ފަހުން ވާނީ ދާއިމީ މުވައްޒަފަކަށް. އޯކޭ. މި ވަޒީފާގެ މި ނޫނަމަ ދެންމެ ޝަހުސް މި ފާހަގަކޮށްދޭ ޕްރޮބޭޝަންގެ މުއްދަތެކޭ. ކޮންމެ މީހަކުވެސް ވަޒީފާއަށް ވަންނައިރަށް ހަމަ އަންނާނެ މި ދުވަސްތަކެއް ނޫނިޔާ ބައެއް ކުންފުނިތަކުން 3 މަސް، އަނެއް ބައި ކުންފުނިތަކުން އަހަރެއް. އެގޮތަށް ކަނޑައަޅާފަ މި އޮންނަ ޕްރޮބޭޝަން މުއްދަތު. އޭތި އެންމެ ދިގުވެގެން މި ދެވެނީ ނޫނިޔާ އޭގެ މުއްދަތު ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ކިޔާދެއްވާނެ. ޕްރޮބޭޝަންގެ މުއްދަތުގެ ގޮތުގަ ދެވޭނީ 3 މަސް ދުވަސް. ޕްރޮބޭޝަންގެ މުއްދަތު 3 މަސް ދުވަހަށްވުރެ އިތުރުވެގެނެއް ނުވާނެ. ދެން މި މުއްދަތުގެ ތެރޭގަ އެއްވެސް ނޯޓިހެއް ދިނުމަކާ ނުލާ ދެފަރާތަށްވެސް މި ވަޒީފާގެ އެއްބަސްވުން އުވާލެވިދާނެ. ޕްރޮބޭޝަން ހަމަ އިންނަން ޖެހެނީ 3 މަސް. އާދެ. ދެން މި ޝަހުއަށް ދެން ނޭނގޭތީ ސުވާލު އުފެދޭތީ މި ހާލު 1 އަހަރު ވަންދެން މި ބަލަނީ އެ ކޮންޓްރެކްޓް މުވައްޒަފުންތޯ ނޫނިއްޔާ އެ ކުންފުނިން ކަނޑައަޅާފަ އޮންނަ ގޮތެއްތޯ އެއީ މިސާލަކަށް މި 1 އަހަރު ދުވަހަށް ބަލާފަ ދާއިމީ ކުރުމާ ނުކުރުމާ އެ ކަންތައްތައް. އަނެއް ޕްރޮބޭޝަންގެ މުއްދަތު ނިމުމަށްފަހު އެ މުވައްޒަފު ވާނީ ދާއިމީ މުވައްޒަފަކަށް. 3 މަސް، އެ ޕްރޮބޭޝަންގެ 3 މަސް ހަމަވުމަށްފަހު އެއީ ދާއިމީ މުވައްޒަފެއް. ދާއިމީ ވަޒީފާ ދެން މި އަނެއް ދެމި އޮންނަ އެ މުއްދަތް ނޫނީ އެ މުއްދަތު ގުނަން ފެށޭނީ އެ 3 މަސް ފަހުންތޯ ހަމަ؟ ނޫން، ވަޒީފާ އަދާކުރަން ފަށާ ދުވަހުން ފެށިގެން އެ މުއްދަތު ގުނަން ފެށޭނެ. ދެން ވަޒީފާގެ އެއްބަސްވުން މި ހަގީގަތުގަ މި ޝަހު ދެންމެސް ފާހަގަކޮށްލިން ހަމަ މި އާއްމުކޮށް މި ބޭނުން ވަނީ ނޫނިޔާ ގިނަ ފަހަރަށް ހަމަ ގިނަ ފަހަރަށް އަޅުމެންނަށް ކުރެވޭ ކަމެއް މި މިސާލަކަށް މިފަދަ ލިޔެކިޔުންތަކަށް މާބޮޑު ސަމާލުކަމެއް ނުދެވޭ ހަގީގަތުގަ. މި ދިނަސް މި ކިހިނެއް ވާ އެއްޗެއް ކަމެއް މައްސަލައެއް ދިމާވެގެން މި މައްސަލައެއް ހުށަހަޅަން ބަލާއިރު ލިޔެކިޔުންތައް ހަމަކުރަން ބަލާ އިރު މި އަތުގަ ނޯންނަ ކަން ވެސް މި އެނގެނީ ނޫނިޔާ އެއަށް ސަމާލުކަން ނުދެވި ކަން ވެސް މި އޮންނަނީ. ނޫނިޔާ ދިނީމަ ވެސް އެއަށް ރައްކާތެރިކޮށް ނުހިތޭ ކަމަށް މި އޮންނަނީ. ކޮޕީއެއް އޮންނަން ޖެހޭނީ މި ކޮންކޮން ބައެއްގެ އަތުގަތޯ؟ ވަޒީފާގެ އެއްބަސްވުމުގެ ކޮޕީއެއް ވަޒީފާ ދޭ ފަރާތުން މުވައްޒަފުންނަށް ކޮޕީ ހަވާލު ކުރަންވާނެ. ދެން މުވައްޒަފު އަތުގަ ކޮޕީއެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ހަމަ ވަޒީފާއަށް ވަންނަތާ އެ ހަވާލު ކުރަންޖެހޭ މުއްދަތުގެ ތެރޭގަ އެ ލިޔެކިޔުން އޮންނަން ވާނެ މުވައްޒަފުގެ އަތުގަ. ދެން މި މުވައްޒަފުގެ އަހުލާގާ ގުޅޭ ގޮތުން މުވައްޒަފަކާ މެދު މި އެޅޭނެ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ؟ މުވައްޒަފުގެ އަހުލާގާ ގުޅޭ ގޮތުން ވަޒީފާ ދޭ ފަރާތަށް ފިޔަވަޅުތަކެއް އެޅޭ. ދެން އެ ފިޔަވަޅުތައް ވަޒީފާގެ އެއްބަސްވުމުގަ ބަޔާންކުރަން ޖެހޭ. އޭގެ ތެރެއިން ނަސޭހަތް ދިނުން، ފިޔަވަޅުތަކުގެ ތެރޭގަ ނަސޭހަތް ދިނުން، 14 ދުވަހަށްވުރެ ކުރުނޫން މުއްދަތަކަށް ވަޒީފާއިން ސަސްޕެންޑް ކުރުން، ދެން ލިޔުމުން އިންޒާރު ދިނުން، ދެން ވަޒީފާ ހުރި މަގާމަށްވުރެ ދަށް މަގާމަކަށް ބަދަލު ކުރުން ހިމެނޭ. އެއީ އަނެއް ދެވޭނެ އަދަބުތަކަކީ. އާދެ. ދެން ވަޒީފާގެ ބަޔާނުގަ ހަމަ މި ހުރިހާ، ވަޒީފާގެ އެއްބަސްވުމުގަ މި ހުރިހާ ބައެއް ހަމަ ހިމެނިގެން. އާދެ. އެހެންވީމަ މި ހަމަ ގައިމުވެސް ވަރަށް މުހިއްމު ލިޔެކިޔުމެއްގެ ގޮތުގަ ހަމަ މި ފާހަގަ ކޮށްލެވެނީ. ދެން މިފަދަ ދުވަހެއްގަ ހަމަ މި މަސައްކަތްތެރިންގެ ހައްގުގަ ހަމަ މަސައްކަތް ކުރާ އޮތޯރިޓީއެއްގެ ގޮތުން ހަމަ މި ލިޔެކިޔުންތައް ބެލެހެއްޓުމާ މިކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ ގައިމުވެސް ކޮންމެސް އެއްޗެއް ބުނުން ވަރަށް މުހިއްމު ކަންނޭނގެ. އާދެ. ކީކޭތޯ ވިދާޅުވާނީ؟ މި ލިޔެކިޔުންތައް ހުންނަ ސާމްޕަލްތައް އަޅުގަނޑުމެންގެ އޮތޯރިޓީގެ ވެބްސައިޓުން ލިބިވަޑައިގަންނަވާނެ. ދެން އިތުރަށް ގާނޫނީ ލަފާއެއް ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އޮތޯރިޓީއަށް ހުށަހެޅިދާނެ ލީގަލް އޮޕީނިއަންއަކަށް ރިކުއެސްޓް ކޮށްލީމަ، އަޅުގަނޑުމެންގެ މުވައްޒަފުން އެއަށް އެޓެންޑް ވާނެ. ދެން މަސައްކަތްތެރިންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އެންމެހާ ބޭފުޅުންނަށް ވެސް އަރިސް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ހަދީޖާ އަޅުމެންނާއެކު ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލާ މި މައުލޫމާތުކޮޅު ހިއްސާކޮށްލަދެއްވީތީ. އަދިވެސް އެއްފަހަރު ހަމަ ދުވަހުގެ ތަހުނިޔާ އެދެން. ޝުކުރިއްޔާ. ހެނދުނު ހެނދުނާ މި ޝޯގަ ހަމަ އަޅުމެން މި މައުލޫމާތުތައް ހިއްސާ ކުރަމުން މިދަނީ ހަމަ ބެލުންތެރިންނަށް ވީހާވެސް ބޮޑަށް މި ކަމެއް ދިމާވެއްޖެ ހަގީގަތުގަ މަސައްކަތްތެރިންގެ ދުވަހުގަ ހަމަ މިފަދަ މައުލޫމާތުކޮޅެއް ހިއްސާ މި ކޮށްލީ. ދެންމެ ހަމަ އެބޭފުޅާގެ ވާހަކައިން ހަމަ ފާހަގަކުރެވިފަ ލިޔެކިޔުންތައް އަތުގަ ބެހެއްޓުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ގިނަ ފަހަރަށް އަޅުމެންނަށް ހަމަ މަސައްކަތުގެ މާހައުލުން ދިމާވާ މައްސަލަޔަކާ ގުޅިގެން ހަމަ ފާހަގަކޮށްލެވޭތީ މި ބުނެ މިސާލަކަށް ހަމަ ވަޒީފާއަށް ވަންނަ ތަނާހެން މި ލިޔެކިޔުންތައް ދޭނެ އާންމުކޮށް. ގިނަ ފަހަރަށް ހަމަ މީ އެހާ މުހިއްމު އެއްޗެއް ނޫން ގޮތުގަ ދެކިގެން މި އެ ކޮންމެސް ދޭންޖެހޭ ސަމާލުކަން ނުދެވި ގެއްލިފަ މި އޮންނަނީ ނޫނިއްޔާ އެ ލިޔެކިޔުންތައް އަތުގަ ނޯންނަކަން ހަމަ މައްސަލައެއް ދިމާވާ އިރު މި އެނގެނީ. ހަމަ މިފަދަ ވަޒީފާޔާ ގުޅުން ހުރި ހަމަ ލިބޭ ކޮންމެ ލިޔެކިޔުމަކީ ވެސް ވަރަށް ރައްކާތެރިކަމާ އެކު ގެންގުޅެން ޖެހޭނެ އެއްޗެއް. މާދަމާވެސް ހަމަ މަސައްކަތުގެ މާހައުލުގަ ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ މި ލިޔެކިޔުންތަކަކީ ވަރަށް މުހިއްމު ލިޔެކިޔުންތަކެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ތައްޔާރުކޮށްލަން މިއުޅެނީ މެޑިޓޭރިއަން ރެޕް. އެންމެ ފުރަތަމަ ފިޔާކޮޅު ކުޑަކޮށް ރަތްކޮށްލާނީ. މި ބޭނުންކޮށްލަނީ އޮލިވް އޮއިލް. ފިޔާ ތި ބޭފުޅުން ބޭނުން ވަރަކަށް ބޭނުންކޮށްލެވިދާނެ. އެހެންވެ، އަޅުގަނޑު މި ތައްޔާރުކުރަނީ އަޅުގަނޑަށް ކަމުދާ ވަރަށް ފިޔާ. ފިޔާތައް މި ރަނގަޅީ ވަރަށް ލައިޓުކޮށް މި ބަހައްޓަން. ދެން މި ބޭނުންކުރަނީ ބިސް. ބިސް ރަނގަޅުވާނީ ލޮނާ އަސޭމިރުހާ އެއްކޮށް ރަނގަޅަށް ގިރާލާފަ ބޭނުންކުރިއްޔާ. ލޮނާ އަސޭމިރުހާ ތި ބޭފުޅުން ބޭނުން ވަރަކަށް ބޭނުންކޮށްލެވޭނެ. ދެން މީތި ބިސް ރަނގަޅަށް ސްކްރެމްބަލް ކޮށްލީމަ ރަނގަޅުވާނެ. ބޭނުންފުޅުނަމަ ވަކި ވަރަކަށް، އެ މީހަކު ބޭނުންވާ ވަރަކަށް ބެހެއްޓިދާނެ. ދެން އެއްކޮށް ކުކް ކުރަން ބޭނުންވާ މީހަކަށް ހަމަ ކުރެވިދާނެ، ނޫނީ ވަކި ވަރަކަށް މަޑުމަޑުން ސޮފްޓްކޮށް ބަހައްޓަން ބޭނުންވެއްޖެ ހަމަ އެގޮތަށް ބަހައްޓަން. ދެން މިހާރު މިހިރީ ސްކްރެމްބަލް އެގް ރެޑީ ކުރެވިފަ. ދެން މި ތައްޔާރުކޮށްލަނީ ޓޯޓެލާ ބްރެޑް. މި ބްރެޑް ކުޑަކޮށް ހޫނުކޮށްލީމަ މީތި އޮޅާލަން ފަސޭހަވާނެ. މިހާރު ބިސް މީގެ މައްޗަށް އަޅާލާ. ދެން ބްރެޑް މި ބޭނުންކުރަނީ ސްޕިނަޗް، ސަންރައިޒް ޓޮމާޓޯ، ދެން ޗީޒަކަށް މި ބޭނުންކޮށްލަނީ ފެޓާ ޗީޒް. ދެން މީތި ރީއްޗަށް އޮޅާލާނީ. މިހާރު މިހިރީ ވެޖިޓޭރިއަން ރެޕް ރަނގަޅަށް އޮޅާލާފަ. ދެން ތަވާ ކުޑަކޮށް ހޫނުކޮށްލާފަ މީތި ކުޑަކޮށް ފިހެލަންވީ. މިހާރު މީނދި މީތި ރަނގަޅަށް ފިހެލެވިފަ. މިހާރު މިހިރީ ވެޖިޓޭރިއަން ރެޕް ރެޑީ ކުރެވިފަ. މި ޑިޝްއަކީ ގޭގަ ތައްޔާރުކޮށްލަން ވަރަށް ފަސޭހަ، ވަރަށް ހެލްތީ. ހެނދުނު ހެނދުނާ މެއިން ސްޕޮންސަ ލައިފް ބޯއި. ކޯ ސްޕޮންސަ އެލައިޑް އިންޝުއަރެންސް. މަޝްހޫރު ޑެއިލީ މިލްކް ތަފާތު ހަތް ރަހައެއްގަ ބާޒާރުން ލިބިވަޑައިގަންނަވާނެ. މި ބުއިމުން ދުވަހަށް ބޭނުންވާ ތާޒާކަމާ ހަކަތަ ފޯރުކޮށްދޭ. އޮރިޖިނަލް ޑެއިލީ ކިރު ޕެކެޓް ލިބިވަޑައިގަންނަވާނީ އޮތަރައިޒްޑް ޑިސްޓްރިބިއުޓަރ ބެސްޓް ބައި މޯލްޑިވްސްއިން. މަންމާ، I don't feel so good. މަންމަ މިހިރީނު ކޮއްކޮ ކައިރީގަ. ދެން ހިނގާ އަވަހަށް ބޭސް ބޯލަން. އޭރުން އަވަހަށް ރަނގަޅުވާނެ. ކޮއްކޮ ކައިރި މަންމަ ބަލިވެއްޖެޔާޔޯ؟ އޭރުން ކާކު މަންމަ ބަލާނީ؟ ކޮއްކޮ އެކަމާ ހާސްނުވޭ. މަންމަ ބަލިވެއްޖާ ބަލާނެ މީހުން އެބަތިބި. ކޮއްކޮ ހާސްނުވޭ. އަންހެނުންނަށް ހާއްސަ ކަމަނަ ޕޮލިސީގެ ދަށުން ބޮޑު ބައްޔަކާ ކުރިމަތިވެއްޖެނަމަ މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އިތުރު މައުލޫމާތު ހޯދަން 1600އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. It was a night, there was a light shining bright into my eyes. Caused me sorrow, caused me pain, but I just can't close my eyes. It took me down to the days when I was with you. Enjoying the paradise together with you. I can't live without you, girl. I can't live without your love. I can't live without you, girl. I can't live without your love. Was so cold, so cold the night. ހެނދުނު ހެނދުނާ މެއިން ސްޕޮންސަ ލައިފްބޯއި. ކޯ ސްޕޮންސަ އެލައިޑް އިންޝުއަރެންސް. މަޝްހޫރު ޑެއިލީ މިލްކް ތަފާތު ހަތް ރަހައެއްގަ ބާޒާރުން ލިބިވަޑައިގަންނަވާނެ. މި ބުއިމުން ދުވަހަށް ބޭނުންވާ ތާޒާކަމާ ހަކަތަ ފޯރުކޮށްދޭ. އޮރިޖިނަލް ޑެއިލީ ކިރު ޕެކެޓް ލިބިވަޑައިގަންނަވާނީ އޮތަރައިޒްޑް ޑިސްޓްރިބިއުޓަރ ބެސްޓް ބައި މޯލްޑިވްސްއިން. ހުރިހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ. މިއަދުގެ ޕްރޮގްރާމާއެކު ޝަހު ކުރިއަށްދާ އިރު، ފާހަގަކޮށްލިން ހަމަ މިއަދަކީ މި މަސައްކަތްތެރިންގެ ދުވަހެއް. ދުވަހާ ގުޅިގެން ހަމަ މި ވަރަށް ގިނަ މުވައްޒަފުންނަށް، ވަރަށް ގިނަ މަސައްކަތްތެރިންނަށް މިއަދު ރަސްމީ ބަންދު ދުވަހެއް ގޮތުގަ މި ލިބެނީ. އެހެންނަމަވެސް ހަމަ އަޅުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތެރިންނަކީ، ވަރަށް ގިނަ ހިދުމަތްތެރިންނަކީ ހަމަ ބަންދެއް އެހެން މި ހަމަ ބެލުމެއް ނެތި ހަމަ ގައުމީ ހިދުމަތުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކެއް. އެގޮތުން ހަމަ މިއަދަކީ ހަމައެކަނި މަސައްކަތްތެރިންގެ ދުވަހެއް ގޮތުގަ ފާހަގަކުރާ ދުވަހެއް ނޫން. ހަމަ އަޅުމެންގެ މި ދިވެހި ސިފައިންނަށް ވެސް ވަރަށް ހާއްސަ ދުވަހެއް މި. ހާއްސަ ގޮތެއްގަ ހަމަ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސަސްއަށް 35 އަހަރު ފުރިގެން މިދިޔަނީ މިއަދަށް. އެހެންމަ ދުވަހާ ގުޅުންހުރި މައުލޫމާތުތަކާ އަޅުމެންގެ މި ހިދުމަތާ ގުޅުންހުރި ހަމަ މައުލޫމާތުތައް ހިއްސާކޮށްލަން އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ ދެ ބޭފުޅަކު އެބަ އިންނެވި. އަޅުގަނޑު ކުރިމަތީ މި އިންނެވީ ވޯރަންޓް އޮފިސަރ ތިނެއް އާސިމް ރަޝީދު، ޑެޕިއުޓީ ޑިރެކްޓަރ އެޑްމިން އެންޑް ޕާސަނަލް. ދެން މި އިންނެވީ ކެޕްޓަން އިސްމާއިލް އަހުމަދު، ޑެޕިއުޓީ ޑިރެކްޓަރ ސިވިލް އެފެއާޒް. ވަރަށް ބޮޑަށް މަރުހަބާ ދެ ބޭފުޅުންނަށް. ފުރަތަމަ ވެސް ހަމަ ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ، އަދި އޭގެ އިތުރު މަސައްކަތްތެރިންގެ ދުވަހުގެ ހަމަ ތަހުނިޔާ މުބާރަކްބާދީ އަރިސް ކުރަން. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްހަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް ބިޒީކޮށް އުޅުއްވަމުން މިކޮޅަށް ހަމަ ވަޑައިންނެވި. ދެން ޝަހު މައުލޫމާތު ލިބޭ ގޮތުން ހަމަ ފަތިސް ނަމާދުން ފެށިގެން ހަރަކާތްތައް ފެށިފަ މިވަނީ. ހަމަ ފުރަތަމަވެސް ހަމަ ދުވަހުގެ ހަރަކާތްތަކާ ގުޅުން ހުރި ވާހަކަކޮޅެއް މި މައުލޫމާތުކޮޅު ހިއްސާ ކޮށްލާ ފަށަންވާނެ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މޯލްޑިވްސް ނޭޝަނަލް ޔޫތް ފޯސްގެ ފަޔަރ ރެސްކިއު ސަރވިސްގެ ފަރާތުން ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ފުރާނައާ މުދާ ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ އެންމެހާ މައުލޫމާތުތައް ދިވެހި ރައްޔިތުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމަށްޓަކާ ޕީއެސްއެމްގެ ފަރާތުން ތި ކުރަމުންދާ މަސައްކަތް ފާހަގަކޮށް، މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ލީޑަޝިޕްގެ ނަމުގަ ޕީއެސްއެމްގެ ލީޑަޝިޕަށާ އަދި ހެނދުނު ހެނދުނާ ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ތި ވިދާޅުވި ގޮތަށް މިއަދަކީ މި އަޅުގަނޑުމެންގެ ޚިދުމަތަށް 35 އަހަރު ފުރިގެން ދިޔަ ދުވަސް. ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މިއަދު ހެނދުނު ފަތިސް ނަމާދަށް ފަހު އަޅުގަނޑުމެންގެ އެތެރޭގެ ހަރަކާތްތައް ފެށިގެން ހަމަ ކުރިއަށް ވަރަށް ފޯރިގަދަ. އަދި ހަމަ އެހެންމެ މި ފުރުސަތުގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ޗީފް، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި ދިފާއީ ވަޒީރަށާ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ޗީފް އޮފް ޑިފެންސް ފޯސްއަށާ އަދި އެމްއެންޑީއެފް ލީޑަޝިޕަށާ ފަޔަރ ރެސްކިއު ސަރވިސްގެ ލީޑަޝިޕަށާ އަދި އެންމެހާ ފަޔަރ ފައިޓަރުންނާ ފަޔަރ ފައިޓަރުންގެ އާއިލާތަކަށް ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. އަޅުގަނޑުމެންގެ ދައުރަކީ ވަރަށް ބޮޑަށް ހުޅުވިފައި އޮތް ދައުރެއް. އެގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެންގެ ދައުރަކީ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ މިޝަން ހާސިލް ކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ އެއްގަމާ ކަނޑާ ކަނޑުގަ ހިނގާ އަލިފާނުގެ ހާދިސާތަކާ އަދި އެއްގަމުގަ ހިނގާ ގުދުރަތީ ކާރިސާތަކުގަ ރައްޔިތުންގެ، ކާރިސާތަކުގަ އަދި ޓެކްނިކަލް ރެސްކިއު ހާދިސާތަކުގަ މީހުންގެ ފުރާނައާ މުދާ ސަލާމަތް ކުރުން ވީހިނދު މި މަސައްކަތްތައް އަޅުގަނޑުމެން ހަމަ ކެނޑި ނޭޅި ކުރަމުން މިދަނީ. އަޅުގަނޑުމެން ހަމަ މި 35 އަހަރު ވެގެން ދިޔައިރުވެސް ހަމަ މިދަނީ ހަމަ ދުވަހެއް ދުވަހަށް އިރާދަކުރެއްވިއްޔާ ފުޅާވަމުން. ދެން 35 އަހަރު ވެގެން ދިޔައިރު ހަމަގައިމުވެސް މި ފެށުނު އެންމެ ފުރަތަމަ އިނީޝިއަލް ސްޓޭޖަސްގެ ވާހަކަ ދައްކާލުން ވަރަށް މުހިންމު. ކިހިނެއްތޯ ހަމަ މި ސިފައިންގެ މި ތެރޭ މި ޑިޕާޓްމަންޓް އުފެދިގެން މި އަދި މި 35 އަހަރު ވެގެން ދިޔައިރު ކޮބައިތޯ މި ހިދުމަތަށް ލިބުނު ކުރިއެރުންތަކާ އައި ބަދަލުތަކަކީ؟ 30 އަހަރުގެ އަދި ކުރިއަށް ޖެހިލަން ކަންނޭނގެ ޖެހެނީ. ކޮންމެސް ވަރަކަށް ތާރީހަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި އެންމެ ފުރަތަމަ އަލިފާން ނިމުމުގެ ހިދުމަތް މި ދިވެހިރާއްޖޭގަ ދެމުން އައީ ވަކި މި ބަޔަކު އެކަމަށް ހާއްސަކޮށް ތިބެވިގެންނެއް ނޫން. އެހެންނަމަވެސް، މި ތާރީހަށް ބަލާއިރު ދައުލަތުގެ ފަރާތުން އަލިފާން ނިމުމުގެ ހިދުމަތް އެންމެ ފުރަތަމަ ކުރީ 1908 ވަނަ އަހަރު. އޭރުގެ ސިފައިން ފުރަތަމަ ކޮމާންޑަރ އާދެ، މީރު ބަހުރު އިސްމާލް ދީދީ. އިސްމާލް ދީދީ ކޮމާންޑަރު ކަމުގެ ދަށުން އޭރު މާލޭގެ އުތުރު ފަރާތު ފަޅުކޮނުމަށް މަސައްކަތް ކުރަމުން ދިޔަ ޖައްރާފާ މީހުންނޭ ކިޔަނީ އެމީހުންނަށް. އެ މީހުން ގެންގުޅޭ ކޮންނަ ބޯޓަށް ކިޔާ ނަމެއްކަމަށް ތާރީހު ބުނަނީ. މި މީހުން އެންމެ ފުރަތަމަ އަލިފާން ނިމުމުގެ ހިދުމަތެއް ގޮތުގަ ވަކި ބަޔަކު މިހެން މި އެގޮތަށް ކަނޑައެޅިގެން ދިޔަ. ދެން އިސްމާލް ދީދީގެ ބެލެމުގެ ދަށުން އޭރު އެމީހުން އަލިފާން ނިއްވަން މި ބޭނުން ކުރި ބާލިދީތަކެއް. މިހާރު އަދިވެސް ބާލިދީ ބޭނުން ކުރާ ގައުމުތައް ފެނޭ ކަންނޭނގެ. ދެން އެމީހުން އަލިފާން ނިމުން އޭރު މި ބޭނުން ކުރީ މި މޫދުންނާ އަދި ބައެއް ގޭގެ ވަޅުން ފެން ނަގައިގެން ހަމަ މި މީހުން ހަމަ ތިބެނީ އަލިފާނެއް ހަމަ މާލޭގެ ކޮންމެ ހިސާބެއްގަ ރޯވިޔަސް ހަމަ ކުއްލިއަކަށް ގޮސް އެ ޓީމު ގޮސް ހަރަކާތްތެރިވާ ގޮތަށް. ދެން ސައްލި ބަހާ އުސޫލުން އެކަކު އަނެކަކު ބާލިދީ ޕާސްކޮށްގެން ގެންގޮސް މި އެ ރޯވި ތަނަކަށް ފެން ޖަހާ އަލިފާން ނިއްވާލަނީ ކަމަށް. ދެން އެކަމުގެ އާއްމު ރައްޔިތުން އޭރުވެސް ހަމަ ވަރަށް ބޮޑަށް ތެލި ތަށި ފަދަ ތަކެތި ބޭނުން ކުރި ކަމަށް ތާރީހީ ފޮތްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ. ދެން މި ހިދުމަތް ފުޅާވެގެން އައިސް އަޅުގަނޑުމެން އެމްއެންޑީއެފް ނުވަތަ ކުރީގެ ގޮތުން ނަމަ އެންއެސްއެސްގެ ތެރޭ މި ހިދުމަތް ރަސްމީކޮށް މިއަދު މި 35 އަހަރު ފުރެނީ، 1990 ވަނަ އަހަރުގެ މޭ މަހުގެ 1 ވަނަ ދުވަހު ރަސްމީކޮށް އެންއެސްއެސް ފަޔަރ ސެކްޝަން ނަމުގަ ފުރަތަމަ އަލިފާން ނިމުމުގެ ހިދުމަތް އެންއެސްއެސްގެ ތެރެއިން މި ހިދުމަތް މި ފެށިގެން އައީ. ދެން އޭގެ ފަހުން ފަޔަރ ރެސްކިއުގެ އަހަރީ ދުވަހެއް ގޮތުގަ ކޮންމެ އަހަރަކުވެސް މޭ މަހުގެ 1 ވަނަ ދުވަސް އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރަމުން މި އަންނަނީ. ފުރަތަމަ އެންމެ ފަސް މީހުންނާއެކު މި ހިދުމަތް ފެށިގެން މި ދިޔައީ. އެ ހިދުމަތް ފުޅާވަމުން ގޮސް މިއަދު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކުގަ ވަރަށް ގިނަ، ގާތްގަނޑަކަށް 15 ފަޔަރ ސްޓޭޝަން އެބަހުރި ގާއިމް ކުރެވިފަ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން ބަލާއިރުގަ އެކި ނަންނަމަށް މި ހިދުމަތް ބަދަލުވެގެން އައި. ފުރަތަމަ އެންއެސްއެސް ފަޔަރ ސެކްޝަންގެ ގޮތުގަ އިނދެފަ އެންއެސްއެސް ފަޔަރ ސަރވިސްގެ ނަމަށް ބަދަލު ކުރެވުން ދިޔަ. އަދި އޭގެ ފަހުން އެންއެސްއެސް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއަކަށް ބަދަލުވެގެން ދިޔަ. އެގޮތުން އަދި 900، ސޮރީ، 2006 ވަނަ އަހަރުގެ އޭޕްރީލް 21 ވަނަ ދުވަހު އެމްއެންޑީއެފް، އާދެ، މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްއަށް ބަދަލުވުމާ ގުޅިގެން މިހާރު އަޅުގަނޑުމެންގެ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގެ ނަމަށް މި އިންނަނީ އެމްއެންޑީއެފް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް. އެ ދުވަހަށްފަހު އެ ހިދުމަތް އެ ނަމުގަ މި އަންނަނީ ހިދުމަތް ދެމުން. ދެން ޖުމްލަ ގޮތެއްގަ މިދެންނެވި ހިދުމަތް މިހާރު އަޅުގަނޑުމެންނަށް ފުޅާ ކުރެވިފައި ގޮތަށް ބަލާއިރުގަ، ރާއްޖޭގެ 15، މުޅި ދިވެހިރާއްޖެ އުތުރުން ދެކުނަށް ބަލާއިރު 15 ފަޔަރ ސްޓޭޝަނެއް ގާއިމް ކުރެވިފަ. އެމްއެންޑީއެފްގެ އޭރިއާ ކޮމާންޑްތަކުގަ އެކި މި އޭރިއާތަކުގަ ފަޔަރ ސްޓޭޝަންތަކެއް. އެގޮތުން އުތުރުން ބަލާއިރުގަ ދެ ފަޔަރ ސްޓޭޝަނެއް އެބައިން. އެއީ ހދ. ކުޅުދުއްފުށި އަދި ޅަވިޔަނި ނައިފަރުގަ ފަޔަރ ސްޓޭޝަނެއް ގާއިމް ކުރެވި. މާލެ އޭރިއާ ބަލާއިރުގަ މާލެ އޭރިއާގަ ހަ ފަޔަރ ސްޓޭޝަނެއްކުން ހިދުމަތް ދެމުން އެބަދޭ. ރަސްމީ ސިފައެއްގަ އަދި މާމިގިލި ފަޔަރ ސްޓޭޝަން ނުހުޅުވުނު ކަމުގަ ވީ ނަމަވެސް، އެ ހިދުމަތް އަޅުގަނޑުމެން އެ ރަށުގަ އެބަ ފަޔަރ ސްޓޭޝަނަކުން ދެމުން ގެންދަން. އެގޮތަށް ބަލާއިރުގަ ތިލަފުށި އަދި ވިލިނގިލި، ހުޅުމާލެ އަދި މާލޭގެ އިތުރުން މާފުށި އަދި މާމިގިލީން އަޅުގަނޑުމެން މި ހިދުމަތް، ފަޔަރ ސްޓޭޝަންތައް ގާއިމް ކުރެވި، އަޅުގަނޑުމެން ހަމަ 24 އަވަރސް އެތަނުގަ ހަމަ ފަޔަރގެ ޓީމްތައް ތިބެގެން ހަމަ ރައްޔިތުންނަށް ގާތުން ހިދުމަތް ދެމުން ދަނީ. ސެންޓްރަލް އޭރިއާ ބަލާއިރުގަ ކައްދޫ އަދި ކުޑަހުވަދޫ އަދި ނިލަންދޫގަ ފަޔަރ ސްޓޭޝަންތައް ގާއިމް ކުރެ ހިދުމަތް ދެމުން ދޭ. ސަދަން އޭރިއާ ބަލާއިރު ނަވީން ފުވައްމުލައް އަދި ގާފް ދާލް ތިނަދޫ، ހުޅުމީދޫ އަދި ސީނު ހިތަދޫގަ ފަޔަރ ސްޓޭޝަންތައް ގާއިމް ކުރެ. ޖުމްލަ 15 ފަޔަރ ސްޓޭޝަނަކު ބައެއް އޭރިއާ، މުޅި ދިވެހިރާއްޖެ މި ހިދުމަތް ދެމުން ގެންދެވޭ. އާދެ، ހަމަ މިތިބެން ރައްޔިތުން ހަމަ ގޮވާލާ ކޮންމެ ގަޑިއަކަށް، ކޮންމެ ވަގުތަކަށް ރައްޔިތުންގެ ހިދުމަތުގަ ހަމަ ތައްޔާރީ ހާލަތު މިއަދު. އަޅުގަނޑުމެންގެ ހަމަ ފަޔަރފައިޓަރުންނަކީ ހަމަ ޓްރޭންޑް، އާދެ، އެކަމަށް ގާބިލު، ކޮންމެ ފަދަ ހާދިސާއަކަށް ވެސް ހަރަކާތްތެރިވެވޭނެ ރަނގަޅު ގާބިލު ފަޔަރފައިޓަރުން ކަމުގަ އަޅުގަނޑުމެން ފާހަގަކުރަން. ރާއްޖޭގެ މި ތާރީހަށް ނޫނީ މާޒީއަށް ބަލާލާއިރު ހަމަ ވަރަށް ހިތާމަވެރި ހާދިސާތައް، އަލިފާންގެ ހާދިސާތައް ހިނގާފަ އެބަހުރި. ދެން އާއްމު ގޮތެއްގަ ހަމަ މިފަދަ ހާދިސާއެއް ހިނގުމުގެ ކުރިން އެނގެންޖެހޭ ވަރަށް ބައިވަރު މައުލޫމާތު ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ ކަމަށް ގަބޫލު މި ކުރެވެނީ. މިސާލަކަށް އަލިފާނުގެ ހާދިސާއެއް ހިނގުމުގެ ކުރިން އެ ކުރަންޖެހޭ ކަންތައްތަކަށް ފަހުވެސް މިސާލަކަށް އަލިފާނުގެ ހާދިސާއެއް ދިމާވި. އެ ހިސާބަށް ދާއިރު 118، މި 118. މި ނަންބަރު ހެލްޕްލައިނަށް ގުޅަން މި ޖެހެނީ ކިހާ ހިސާބަކުންތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ ޝަހޫ. މީގަ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ރެކޯޑް ކުރެވިފަ އެބަހުރި އަޅުގަނޑު މަސައްކަތާ ބީރައްޓެހި އެކި އެކި ދާއިރާތަކުން ވެސް ކޯލްތައް އައިސް އެބަހުރި. އަޅުގަނޑު ހިތުން އެއީ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބައެއް ފަހަރު އެނގިވަޑައި ނުގަންނަވާތީ ކަމަށް އަންނަ ކޯލްތައް ކަމަށް ދެން އަޅުގަނޑު މި ބަލަނީ. އެހެން ނަމަވެސް އެއްކަލަ މި އަޅުގަނޑު މަސައްކަތާ ގުޅުން ހުރީ ކޮންކޮން ދާއިރާތަކެއް ކަން ތަންކޮޅެއް ސާފުކޮށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންނަށް އެނގިއްޖެ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑު ހިތުން ހަމަ މި ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އެގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން 118 ނޫނީ 911އަށް ގުޅަން މި ޖެހޭ ހާލަތްތަކަކީ ކޮބާތޯ؟ އެ ހާލަތަކީ ފުރަތަމަ ކަމަކަށް އެއްގަމާ ކަނޑުގަ ހިނގާ އަލިފާން ހާދިސާތައް. މިސާލަކަށް، ގޭބިސީތަކާ އޮޑިދޯނި ފަހަރުތަކުގަ ހިނގާ އަލިފާން ހާދިސާތަކުގަ އަޅުގަނޑުމެން ގުޅަން މި އަޅުގަނޑު ބަރާބަރަށް އެޓެންޑް ވަމުން ދާނަން. ހަމައެހެންމެ ހެޒަޑަސް މެޓީރިއަލް ހާދިސާތައް. އެއީ އަޅުގަނޑުމެން ކައްކާ ގޭސް ލީކުވުމާ އަދި އެކި ކެމިކަލް ލީކުވުން ފަދަ އެކި ހާދިސާތަކުގަ އަޅުގަނޑުމެންނާ ގުޅިގެން ބަރާބަރަށް ކުރިއަށް ގެންދެވޭނެ. ހަމައެހެންމެ ޓެކްނިކަލް ރެސްކިއު ހާދިސާތައް. މީވެސް މިހާރު އަޅުގަނޑުމެން ވަރަށް ގިނައިން ދިމާވާ މައްސަލަތަކެއް، ދިމާވާ ހާދިސާތައް. އޭގެ ތެރޭގަ ވަޅު ރޫމް އަދި ލިފްޓް ފަދަ ތަންތަނުގަ މީހަކު ނުވަތަ ކުދިން ތާށިވެގެން އެ ގުޅާ ގުޅުން. މިހާރަކަށް އައިސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ތުއްތު ކުދިން ހަމަ ކޮޓަރިތަކަށް ލާ ތަޅުލެވިގެން ހަމަ ވަރަށް ގިނައިން 118އަށް ގުޅާ އެބޭފުޅުން އަޅުގަނޑުމެންގެ އެހީތެރިކަން މި ހޯއްދަމުން ދާތަން. އެއީ އަޅުގަނޑުމެން ގުޅަން ޖެހޭ ދާއިރާއެއް. ހަމައެއާއެކު އެއްގަމުގަ ހިނގާ ގުދުރަތީ ކާރިސާތައް. ވަރަށް ގިނަ ކާރިސާތައް އެބަ ހިނގާ ދެއްތޯ އެއްގަމު އެކި ފާޑުގެ ގުދުރަތީ ކާރިސާތައް. އެގޮތުން މިސާލަކަށް ފެންބޮޑުވުން، އުދައެރުން އަދި ބޮޑެތި ގަސް ވެއްޓުން ފަދަ ކަންކަމުގަ 118އަށް ގުޅީމަ އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދޭން ތިބޭނެ. މަތީގަ މި ދެންނެވި ހަތަރު ދާއިރާގެ ވެސް މައިގަނޑު މަޤްޞަދަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންގެ ފުރާނަޔާ މުދާ ސަލާމަތްކޮށްދިނުން. އާދެ. ދެން މި 118 އަދި މި 911ގެ ވެސް ވާހަކަ ކޮބާތޯ މި ވަރަށް މުހިއްމު ކަންނޭނގެ މިފަދަ ކޯލެއް ކޮށްލާ އިރު ދޭންޖެހޭނެ މައުލޫމާތަކީ ކޮބާތޯ ވެސް އެނގިފަ ހުރުން. މި ކޮންކަހަލަ މައުލޫމާތަކެއްތޯ ކޮންޓްރޯލް ރޫމަށް ދޭން މިޖެހެނީ މިކަހަލަ ހާލަތެއްގަ ވެސް ގުޅާފަ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުމެންނަށް ބައެއް ހާދިސާތަކުގެ ތި ދެންނެވި ކަހަލަ ކަންކަން އެބަ ދިމާވޭ. އަޅުގަނޑުމެންގެ ފަޔަރ ކޮންޓްރޯލް ރޫމަށް ރަނގަޅަށް މައުލޫމާތު ނުލިބުމުގެ ސަބަބުން ލިބެން ބައެއް ފަހަރަށް ކޯލް ކޮށްފަ ދެވަނަ ފަހަރަށް އަޅުގަނޑުމެން އިތުރު މައުލޫމާތެއް ހޯދާލަން އެ ނަންބަރަށް ގުޅާ، އެ ނަންބަރު ފޯނު ނުނެގުން ފަދަ. ދެން އަޅުގަނޑުމެންނަށް އެ ލޮކޭޝަން ރަނގަޅަށް އައިޑެންޓިފައި ނުވުން ކަހަލަ ކަންކަން އެބަ ދިމާވޭ. އެ މި ކޮންމެ ސެކަންޑަކީ އަލިފާނުގެ ހާދިސާގެ ވަރަށް ބޮޑަށް އޭތި ބޮޑުވެ ފުޅާވެގެން ނޫނީ އިތުރަށް ހާދިސާ ބޮޑުވެގެން ހިނގާދާނެ ކަން. އެކަމު ސަބަބުން ރައްޔިތުންގެ ފުރާނަޔާ މުދާ ރައްކާތެރިކުރުން ނޫނީ މި ބައެއްގެ ފުރާނަ ދިޔުމުގެ ފުރުސަތު އޮތް ކަންކަން. އެހެން ކޮންމެ ސެކަންޑަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ދެކިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތު އެބަ ފޯރުކޮށްދެއްޖެ. ދެން އެގޮތުން އަޅުގަނޑުމެންނަށް ފުރަތަމަ ކަމަކަށް ރޯވެގެން އުޅޭ ތަނުގެ ފުރިހަމަ މައުލޫމާތު ދޭންޖެހޭ. ލޮކޭޝަން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ކިޔާދޭންޖެހޭ. ކޮން ތަނެއްކަން ކާރީގަ ފާހަގަކުރެވޭ ތަނެއް ހުރިއްޖެ މި ހިސާބު ވަރަށް ރަނގަޅަށް އައިޑެންޓިފައި ކޮށްދޭން ޖެހޭ. ދެން އަޅުގަނޑުމެން ކޮންޓްރޯލް ރޫމުން އެ މައުލޫމާތު އިތުރަށް ސާފު ކުރާނެ ވެސް މެ. ދެން ހާދިސާގެ ކުޑަ ބޮޑުމިން ކިހާ ވަރަކަށްތޯ އެވަގުތު އަލިފާން ނޫނިއްޔާ ހާދިސާ އިތުރަށް ބޮޑު ވެފަ އޮތީ ނޫނީ ކިހާ ވަރަކަށްތޯ އަލިފާނު ހާދިސާ ފެތުރިފަ އޮތީ. ގޭގެ މިސާލަކަށް ހަމައެކަނި ބަދިގޭގަތޯ އިތުރަށް އެހެން ކޮޓަރިއަކަށް ފެތުރިފައިންތޯ. އެ މައުލޫމާތު އަޅުގަނޑުމެން ތަނުގެ ހާލަތު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކިޔާދޭންޖެހޭ، ރަނގަޅަށް ކިޔާދޭންޖެހޭ. ދެން އެއްވެސް މީހަކަށް އަނިޔާ ލިބިފަ ވޭތޯ ނުވަތަ މި މީހަކު އެތެރޭގަ ނޫނީ ބަޔަކު އެތެރޭގަ ތާށިފަ ވޭތޯ، އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ އެންމެ ޕްރަޔޮރިޓީ ނަމްބަރ ވަންއަކީ ފުރާނަ. އެއްވެސް މި ބޭފުޅެއްގެ ފުރާނަ ސަލާމަތް ކުރަން އަޅުގަނޑުމެން ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރާނެ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ފޯކަސް ފުރަތަމަ ދޭނީ. އެހެންވީމަ އެއްވެސް ބަޔަކު އެތެރޭގަ ތާށިވެ، އެއްވެސް ބަޔަކު އެތެރޭގަ ވެއްޖެތޯ މި މައުލޫމާތު ވަރަށް ބޮޑަށް އެނގެން ބޭނުންވާނެ. ދެން އޭގެ އިތުރަށް ގުޅާ ފަރާތުގެ ފުރިހަމަ ނަމާ، އެޑްރެސް އަދި އައިޑީ ކާޑް ނަންބަރު އަދި ގުޅާ ފަރާތުގެ ފޯނު، މިސާލަކަށް ބައެއް ފަހަރަށް ފޯނު ނިވެން ކާރިއަށް ފެންނަ އެހެންކަމަށް ދެވަނަ ނަންބަރެއް ވެސް އަޅުގަނޑުމެންނަށް ދެއްވަން ޖެހޭނެ. އެ ހާލަތުގަ މި ވަރަށް ބޮޑަށް ހާސްވެފަ ހުންނާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ރީޗް ވެވޭނެ ގޮތަކަށް އެކަންކަން ފަހިކޮށްދެއްވަން ޖެހޭނެ. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ޓީމުތައް އެތަނަށް ދާއިރުގަ އެ ތަނުގަ އެ ހާދިސާ ހިނގައިގެން އުޅޭ ތަނުގަ މައުލޫމާތު ދޭ ވަރުގެ ބޭފުޅަކު ހުންނަވަން ޖެހޭނެ. މީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އާދެ، ހަމަ މިއަދުގެ މި ޝޯގަ އަޅުމެންނަށް ހަމަ ވަގުތުވެސް ވަރެއް ނެތުމާ އެކު، ހަމަ އެންމެ ފަހު ސުވާލެއް ގޮތުގަ ހަމަ ޝަހޫ ކޮށްލަން ބޭނުން. މިފަދަ ދުވަހެއް ފާހަގަ ކުރާއިރު ހަމަ ގައިމުވެސް މި ދެ ބޭފުޅުން ވެސް ހަމަ ބެލުންތެރިންނަށް ދޭން ބޭނުންވާ ވަރަށް ހާއްސަ މެސެޖެއް އޮންނާނެ. ހަމަ އަޅުމެންނަށް އެ މެސެޖް ކޮންކަހަލަ މެސެޖްތޯ ދެއްވާނެ އާއްމު ރައްޔިތުންނަށް؟ އާދެ، އަޅުގަނޑުމެންނަށް 35 އަހަރު ވީއޭ. އަޅުގަނޑުމެން މި އަހަރީ ދުވަހުގަ 35 އަހަރު ވެގެން ދިޔައިރުގަ އަޅުގަނޑު މި ދަނީ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މި އޯގަނައިޒޭޝަންގެ ވިސްނުމަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކެއްގަވެސް އަދި ސަރުކާރާ އަޅުގަނޑުމެންގެ ލީޑަޝިޕްގެ ވިސްނުންފުޅަކީ ހަމަ މި ހުރިހާ އަތޮޅުތަކެއްގަވެސް ހަމަ އަލިފާން ނިވުމުގެ ޚިދުމަތް ގާއިމްވެގެން ދިޔުން. ﷲ މަތީ ރުއާގެފުޅާއެކު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް މުސްތަގުބަލުގަ ހަމަ އެކަން އަޅުގަނޑުމެންނަށް ގާއިމްވެގެން ދާނެ. އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ދިމާވާ ދެންމެ އަޅުގަނޑު މިޝަންގަ މި ދަންނަވާލި ގޮތަށް އިނގޭތޯ؟ ދަންނަވާލި ގޮތަށް ދިވެހިރާއްޖޭގެ އެއްގަމާ ކަނޑުގަ ހިނގާ އަލިފާނު ހާދިސާތަކާ، އެއްގަމު ހިނގާ ގުދުރަތީ ކާރިސާތަކާ ދިމާވާ ޓެކްނިކަލް ރިސްކް އަދި ހެޒަޑަސް މެޓީރިއަލް ހާދިސާތަކުގަ މިދެންނެވި ގޮތަށް ދިވެހި ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ތިބޭ ބައެކޭ. އެހެންވީމާ އަޅުގަނޑުމެން 24 ގަޑިއިރު ތިބޭނީ ބަޔަށޭ. އަޅުގަނޑުމެންގެ މޮޓޯގަ ވާ ގޮތަށް ނުރައްކަލަށް ފާރަވެރިވެ އިޖާބަ ދިނުމަށް ތައްޔާރަށް އަޅުގަނޑުމެން ތިބީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ދެބޭފުޅުންވެސް ވަރަށް ހަމަ މި ކުރިންވެސް ފާހަގަކޮށް އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ހަމަ ވަގުތު ނެތުމާ އެކު ހަމަ ދެބޭފުޅުންވެސް ވަރަށް ބުރަކޮށް އުޅުއްވަމުން މިކޮޅަށް ވަޑައި އަޅުމެންނަށް ވަގުތުކޮޅެއް ތި ދެއްވީ. އެހެންވީމަ ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ އަދިވެސް އެއްފަހަރު އަރިސްކުރަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ތެންކް ޔޫ. އާދެ، އަޅުމެން މި ހެނދުނު ހެނދުނާ މިއަދުގެ ޝޯގަ ހަމަ ތަފާތު އެކި އެކި ބައިތައް ހިމަނާލައިގެން ކުރިއަށް ގެންދާއިރު، މި އަޅުމެންގެ ތެރޭގަ ހަމަ ބޭރަށް ބަލާލި ކަމުގައި އަޅުމެންގެ ރާއްޖޭގެ ހަމަ ވަރަށް އިންސްޕިރޭޝަނަލް ފަރާތްތައް އެބަ އުޅުއްވާ، ރޯލް މޮޑެލުންގެ ގޮތުގަ ބަލައިގަންނަ ނޫނިޔާ ބަލާ ފަރާތްތައް އެބަ އުޅޭ. އެގޮތުން ހަމަ ބޭރު ދުނިޔެއިން ހަމަ އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ވަރަށް ހާއްސަ ޝަޚްޞިއްޔަތެއްގެ މައުލޫމާތުކޮޅެއް މިހާ ހިސާބުން ހިމަނާލަދޭން. އިންދްރާ ނޫޔީ، ވިޔަފާރީގެ ދާއިރާގަ މަގު ދައްކައިދިން ލީޑަރެއް. ޕެޕްސިކޯގެ ކުރީގެ ސީއީއޯ އިންދްރާ ނޫޔީއަކީ މި ޒަމާނުގެ އެންމެ އިންސްޕަޔަރިންގ ވިޔަފާރި ލީޑަރުންގެ ތެރެއިން އެކަކު. އިންޑިއާގެ އާދައިގެ ދިރިއުޅުމަކުން ފެށިގެން ދުނިޔޭގެ އެންމެ ބޮޑެތި ކުންފުނިތަކުގެ ތެރެއިން އެއް ކުންފުނި ހިންގުމާ ހަމަޔަށް އޭނާ ކުރި ދަތުރަކީ ކެތްތެރިކަމާ ނުގުޑާފަދަ ހިތްވަރާ އުއްމީދީ އިސްވާރު ކަމެއްގެ ހެކި. ކޯޕަރޭޓް މާހައުލެއްގަ އަންހެނުންނަށްވުރެ ފިރިހެނުންގެ ނިސްބަތް ގިނަވުމުގެ ސަބަބުން ދިމާވި ހުރަސްތައް ނައްތާލާ، ބުރަ މަސައްކަތާ، އަޒުމާ، އިޚްލާޞްތެރިކަމާއެކު ކުރާ މިންނެތް މަސައްކަތުން ކާމިޔާބު ހޯދިދާނެކަން އޭނާ ސާބިތުކޮށްދިން. އިންދްރާ ނޫޔީ އުފަންވީ 28 އޮކްޓޯބަރު 1955ގަ އިންޑިއާގެ ޗެންނާއީގަ މެދުފަންތީގެ އާއިލާއެއްގަ. އޭނާގެ އާއިލާއަކީ އިލްމު ހޯދުމާ ލިބިގަތުމަށް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދިން އާއިލާއެއް. އާދަކާދައިގެ ތެރޭގަ އާއްމުކޮށް ހިމެނޭ ކަންކަމުގަ އަންހެނުންގެ ދައުރަށް އަހައްމިޔަތުކަން ދިނުމަށް ބާރުއަޅާ މުޖްތަމަޢުއެއްގަ ބޮޑުވެފަވާތީ، އޭނާ މަތީ ތަޢުލީމް ހާސިލްކުރުމަށް ކުރިމަތިލާ ތަފާތު ދެއްކި. އެ ދުވަސްވަރަކީ އަންހެނުން މަތީ ތަޢުލީމް ހާސިލްކުރުމަށް މާބޮޑަށް ބާރުއަޅާ އުޅުނު ދުވަސްވަރެއް ނޫން. ނަމަވެސް މަދްރާސް ކްރިސްޓިއަން ކޮލެޖުން ފިޒިކްސް، ކެމިސްޓްރީ އަދި މެތެމެޓިކްސްގެ ދާއިރާއިން ފުރަތަމަ ޑިގްރީ ހާސިލްކުރުމަށްފަހު، އިންޑިއަން އިންސްޓިޓިއުޓް އޮފް މެނޭޖްމަންޓް، އައިއައިއެމް، ކަލްކަޓާގަ އޭނާ މާސްޓަރ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ފުރިހަމަކުރި. ނަމަވެސް، ނޫޔީގެ ޝައުގުވެރިކަމާ އަމާޒު އިންޑިއާގެ ސަރަހައްދީ ރޮނގު ފަހަނައަޅާ އެއަށްވުރެން ބޭރަށް ފުޅާވެގެންދިޔަ. އިތުރަށް އިލްމު އުނގެނުމަށް އަޒުމު ކަނޑައަޅާ، އެމެރިކާގެ ޔޭލް ޔުނިވަރސިޓީއަށް އެޕްލައިކޮށް، ޝަރަފްވެރި ޔޭލް ސްކޫލް އޮފް މެނޭޖްމަންޓުން އޭނާއަށް ފުރުސަތު ލިބުނު. އަދި 1980ގަ ޕަބްލިކް އެންޑް ޕްރައިވެޓް މެނޭޖްމަންޓް ދާއިރާއިން މާސްޓަރސް ޑިގްރީ ނޫޔީ ހާސިލްކުރި. އެމެރިކާއަށް ބަދަލުވުމަކީ ނޫޔީއަށް ސަގާފީ ޝޮކެއް ކަމުގަވި. މާލީ ވަސީލަތްތައް މަދުވުމާއެކު، ވަޒީފާގެ އިންޓަވިއުތަކަށް ދާއިރު ލާނެ ސޫޓެއް ގަތުމަށްޓަކާ، ރޭގަނޑު ޝިފްޓުގަ ރިސެޕްޝަނިސްޓެއްގެ ގޮތުގަ ނޫޔީއަށް މަސައްކަތް ކުރަން ޖެހުނު. ކުލައިގެ ގޮތުން ތަފާތު ޒުވާން ހިޖުރަވެރި އަންހެނެއްގެ ހައިސިއްޔަތުން، އެމެރިކާގެ ކޯޕަރޭޓް މާހައުލުގަ ފުރުސަތުތައް ހޯދުމުގަ އޭނާއަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހުނު. ނަމަވެސް، އޭނާގެ ވިސްނުންތެރިކަމާ، ކެތްތެރިކަމާ، އިސްތިރާޖީ ވިސްނުމުގެ ގާބިލްކަމުގެ ސަބަބުން އޭނާއަށް ތަފާތު ދެއްކުނު. އޭނާގެ ކެރިއަރ ފެށުނީ ބޮސްޓަން ކޮންސަލްޓިން ގްރޫޕް، ބީސީޖީގަ. އޭގެ ފަހުން މޮޓޮރޯލާ އަދި އަސެއާ ބްރައުން ބޮވެރީ، އޭބީބީގަ އެގްޒެކެޓިވް މަގާމްތައް ފުރުއްވާ، އޭނާގެ އިސްވާރުކަމާ މައްސަލަ ހައްލުކުރުމުގެ ހުނަރުތައް އިތުރަށް ތަރައްގީ ކުރި. ނޫޔީ ޕެޕްސިކޯއާ ގުޅުނީ 1994ގަ. އަދި އޭނާގެ އިސްތިރާޖީ ތަސައްވުރާ އާ ގޮތްތައް ހޯދުމުގެ ވިސްނުމާއެކު އޭނާއަކީ އެހެން މުވައްޒަފުންނަށްވުރެން ބޮޑަށް ވަޒީފާގެ މާހައުލުގަ ފާހަގަވާން ފެށި މުވައްޒަފެއް. ކުންފުނީގެ އެކި މަގާމްތަކުގަ ހަލުވިކަމާއެކު ކުރިއަރަމުން ގޮސް، 2001ގަ ކުންފުނީގެ ޗީފް ފައިނޭންޝަލް އޮފިސަރ، ސީއެފްއޯގެ މަގާމަށް އައްޔަން ކުރެވުނު. 2006ގަ އޭނާ ސީއީއޯގެ މަގާމަށް އައްޔަން ކުރެވުނުއިރު، އެއީ އެވަރުގެ ބޮޑު ކުންފުންޏެއް ހިންގަން ހޮވުނު މަދު އަންހެނުންގެ ތެރެއިން އެކަކު އަދި އިންޑިއާގަ އުފަންވެފަވާ ފުރަތަމަ އެގްޒެކެޓިވް. ސީއީއޯގެ ހައިސިއްޔަތުން ނޫޔީ ޕަރފޯމަންސް ވިތް ޕަރޕަސް އިނީޝިއޭޓިވްއަށް ބާރުއަޅާ ދެމެހެއްޓެނިވި ކުރިއެރުމާ ސިއްހަތަށް ފައިދާހުރި އުފެއްދުންތަކާ ތިމާވެއްޓަށް ޒިންމާދާރު ވުމަށް އިސްކަންދީގެން ޕެޕްސިކޯ ބަދަލުކުރި. އޭނާގެ ލީޑަޝިޕްގެ ދަށުން އެ ކުންފުނީގެ އުފެއްދުންތަކުގެ ތެރެއަށް ސިއްހަތަށް ފައިދާހުރި ކާބޯތަކެއްޗާ ބުއިންތައް އިތުރުކޮށް، ވިޔަފާރީގެ ކާމިޔާބާ ދުނިޔޭގެ ދުޅަހެޔޮކަމާ ގުޅުވާލި. އަދި ޓްރޮޕިކާނާޔާ ކުއެކަރ އޯޓްސް ފަދަ ބޮޑެތި ވިޔަފާރިތައް ހިންގާ ޕެޕްސިކޯގެ ވިޔަފާރި ވަރުގަދަކުރި. އަންހެން ސީއީއޯއެއްގެ ގޮތުގަ ނޫޔީއަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހުނު. ފިރިހެނުން ގިނަ ސިނާއަތެއްގަ އިޙްތިރާމް ހޯދުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހުނު. މަސައްކަތާ އާއިލީ ޒިންމާތައް ބެލެންސް ކުރުމަކީވެސް އިތުރު ބޮޑު ގޮންޖެހުމެއް. ނަމަވެސް އޭނާ ދެކަމަށްވެސް އެއްވަރަކަށް އަހައްމިޔަތުކަން ދިން. މި ޕްރެޝަރުތަކާ ކުރިމަތިލާންޖެހުނު ނަމަވެސް، އޭނާ ޕެޕްސިކޯ ހިންގީ ތެދުވެރިކަމާ، އާ ގޮތްތައް ހޯދުމާ، ދުރު ރާސްތާގެ ވިޝަނަކާ އެކުގަ. 2018ގަ އޭނާ މަގާމުން ވަކިވިއިރު، އޭނާ ދޫކޮށްދިޔަ އަސަރަކީ ކުންފުނީގެ އާމްދަނީ 35 ބިލިއަން ޑޮލަރުން 63.5 ބިލިއަން ޑޮލަރަށް އިތުރުކޮށްދިނުން. އިންދްރާ ނޫޔީގެ ދަތުރަކީ އަޒުމާ، ވިސްނުންތެރިކަމާ، ނުގުޑާފަދަ ހިތްވަރުން ހުރަސްތައް ނައްތާލާ، ކާމިޔާބުގެ މާނަ އަލުން މާނަކުރެވިދާނެކަމުގެ އިލްހާމްދޭ މިސާލެއް. އޭނާގެ ތަރިކައިން މުޅި ދުނިޔޭގެ ކުރިމަގުގެ ލީޑަރުންނަށް ބޮޑެތި ހުވަފެންތައް ދެކި، އެ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް ހުއްޓުމެއްނެތި މަސައްކަތްކުރުމަށް ހިތްވަރު ލިބެމުންދޭ. ގުރަހައިގެ ތަރި ފަދައިން ނިދާ، ދުރު ގާތުގާ ފެނި ގެއްލިދާ. ގުރަހައިގެ ތަރި ފަދައިން ނިދާ، ދުރު ގާތުގާ ފެނި ގެއްލިދާ، ދުރު ގާތުގާ ފެނި ގެއްލިދާ. ލިއްލާހި ފަދަ ތެދެކޭ ތިޔޭ، ޔާރާއި އަގު މާތް ރަހްމަތޭ، ހަނދުވެސް ނަގާފާ ވެދުމަކާ. ބިއްލޫރި ފަދައިން ހިތުތެރޭ ބިންވަޅު ކުރެހި ނެގިފާ ހުރޭ. ބިއްލޫރި ފަދައިން ހިތުތެރޭ ބިންވަޅު ކުރެހި ނެގިފާ ހުރޭ. ބިންވަޅު ކުރެހި ނެގިފާ ހުރޭ. ލިއްލާހި ފަދަ ތެދެކޭ ތިޔޭ، ޔާރާއި އަގު މާތް ރަހްމަތޭ، ހަނދުވެސް ނަގާފާ ވެދުމަކާ. ހަނދުވެސް ނަގާފާ ވެދުމަކާ، އަރިހަށްވަނީ ފޮނުވާ ހިތެއް، ލަދުގަންނަވާލިޔަކަސް ދެވަނަ. އާދެ، ހަމަ ހިތްގައިމު ރީތި ލަވައަކަށްފަހު އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ. މިއަދުގެ މި ހެނދުނު ހެނދުނާ ޕްރޮގްރާމްގައި ޝަހު މަސައްކަތް މި ކޮށްލަނީ ހަމަ އެންމެ މުހިއްމު މައުލޫމާތުތައް ވީހާވެސް އަވަހަށް ދެން އަޅުމެންނަށް ހަމަ ލިބިގެންދާނެ އެންމެ ފަހުގެ މުހިއްމު މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށް. ދެން މި ހަފްތާގެ ހޮނިހިރު ދުވަހަކީ ހަމަ ވަރަށް ހާއްސަ ދުވަހެއް. ހަގީގަތުގަ ހަމަ ސިއްހީ ދާއިރާއިން އަޅުމެންގެ މި ރާއްޖެ ލިބޭ ކޮންމެ ކުރިއެރުމަކީ ވެސް ހަމަ އަޅުމެން ވަރަށް އުފަލާ އެކު ފާހަގަކުރާ. ހަމަ އެގޮތުން ހަމަ އަޅުމެންނަށް މައުލޫމާތު ލިބިފަ މިވަނީ ރާއްޖޭގަ ރީހެބް ސެންޓަރެއް މިއޮޓް އިންޓަރނޭޝަނަލްސްގެ ފަރާތުން މި ހުޅުވުމަށް ހަމަޖެހިފަވާކަން. ދެން މި ރަސްމީ ސިފައެއްގަ ހަމަ ފެށިގެން ދާނީ ހޮނިހިރު ދުވަހު. މި ސެންޓަރާ ބެހޭ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށް އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ ބެއިންނެވި ވަރަށް ހާއްސަ މެހެމާނެއް، މިއޮޓް އިންޓަރނޭޝަނަލްގެ މެނޭޖިން ޑިރެކްޓަރ ޑޮކްޓަރ މޯހަންދާސް، ޕްރިތްވީ މޯހަންދާސް. Yes. How are you? Very well, thank you. Thank you for having me. So since from 1999, MIOT International has been established, and over the years, India and Maldives and MIOT International, but how has our relationship evolved? Well, I think that in healthcare, India has always been very, very close to Maldives. There's been a lot of exchange academically. With regard to MIOT itself, for the last 10 years, we've been extremely collaborative with the Ministry of Health in Maldives. There have been various instances where IGMH has identified certain areas. We have staffed those areas. We've run certain departments like neurosurgery, anesthetics, and medical gastroenterology. Obviously, there are patients who come to India for treatment. Some of them come to MIOT in Chennai, And of course, there's been programs for medical professionals from the Maldives. These are specialist doctors, sometimes nurses, sometimes medical administration staff who need a particular skill that needs upgrading or a certain kind of experience, who come over to India for short stints. But obviously, with regard to putting bricks and mortar on the ground, this is the first time we're doing it. So this rehab center, how did it all start? So the story of healthcare is remarkable. The advancements now with technology and with the ability to treat complex disease and to ensure that nothing is untreatable today is simply mind-blowing. The journey for the patient to attain cure and the ability to access information today via the internet has made patients more demanding. It is presently impossible for you to really give the patient full satisfaction without a comprehensive rehab program for the patient. This is something that's been poorly understood in many developing countries, including my own country, India. And lately, in the last 5 years, we have realized that the demand and requirement of the patient for complete cure is not possible without rehab. So, the rehab center, what inspired MIOT International to actually open its rehab center in Maldives? When we look at countries that surround India or countries that are developing, we have always looked at trying to establish a certain treatment there that reduces the need to go overseas for medical care. My own country, India, had a very primitive type of medical care in the 70s and 80s, and a lot of Indians who could afford were going out for treatment. MIOT itself opened in 1999 to reduce the dependence of other countries for our healthcare. And today, there's virtually nobody in India who goes overseas. Similarly, when you look at the Maldives, the Maldives is in a unique situation in healthcare because you've got very skilled doctors, you've got hardworking workforce in healthcare, but because you're not able to achieve complete patient satisfaction, a lot of Maldivians think that they will get full cure if they go overseas. So there's no doubt that if you have a comprehensive rehab center with a rehab board with around 12 specialists and qualified MD degree holding rehabilitation medicine specialists, the patients can achieve what they want in terms of independence or in terms of what they have to do at work or in terms of what they feel they want as the outcome with a proper rehab program, which can range from 3 weeks to 3 months. So, like you said, in Maldives, like, this would be the first ever health rehab center MIOT has organized. So, what makes this the first ever one of its kind MIOT rehab center? So, in Maldives, you have rehabilitation for people who have addiction. In Maldives, you have physiotherapy, obviously, which is one single element of trying to get you stronger. And of course, you have gyms for people who want to be fit. But even in my own country, when 3 years ago we decided to open the rehab center in MIOT Hospitals, Chennai, it was the first rehab center in Tamil Nadu. And we found that patients who didn't have hope before, we found that patients who had seeked medical assistance late, and we found that a lot of patients whose families had given up were able to get back their independence. We were able to transform lives. And this made us realize that a country like Maldives that has invested huge amount in infrastructure for diagnosis, that has a lot of skilled staff, hardworking staff, can satisfy the patient community and reduce the requirement for overseas dependence by getting comprehensive rehab at its doorstep. So this rehabilitation center, what type of services or what kind of patients could be benefited from the rehab center? The easiest to understand type of patient would be a stroke patient. So a patient who's been treated for stroke, or the patient who has been disabled by stroke, a patient who's got paralysis, a patient who's got difficulty being independent, as in eating themselves, swallowing themselves, difficulty with speech. Also, we treat a whole range of patients from children to adults. There may be people who are born with a kind of disorder that renders them physically differently abled. There may be people who've grown older and therefore they've acquired a condition that makes it difficult for them to be independent. All this is treated there, treated with occupational therapists, treated with special speech and swallowing therapists. In certain instances, we use psychotherapy, and in certain particular instances in children, we have multidisciplinary therapy and the use of visual reality and certain sophisticated equipment to launch a program which will end in the person reaching the result they want. So, this rehab center, I'm very sure it's a very skilled team is behind the whole center. Can you walk us through the multidisciplinary team of the center? Sure, there are around 16 people working there. 50% of the staff are local Maldivian. Some of them work in admin and some of them do work on the medical side of rehab. So the first thing that happens to a patient when they decide, either themselves or the family or the specialist who's treating them, that they need rehab, is they have a consult with the rehab specialist. So this is a qualified doctor who does an MD degree in rehabilitation medicine, who listens to what is wrong with the patient, who understands the entire journey that the patient has already undertaken in their disease or disorder, and then commandeers the team based on this need. So, if the person needs very specialist input in their care, we have state-of-the-art new gen telemedicine, which connects us to the super specialist back home in Chennai for live, immediate consult to give input into care. And then the patient has a tailor-made rehab program that's constituted by the rehab board. So there are around 12-member committee that sits on this board. The patient's case is discussed by the rehab specialist, and then they tailor-make a program based on the patient's needs. Say the patient has to go back to a particular job, or the patient is living and has to look after themselves or look after a child, then based on what the patient lacks and what they need to achieve, particular machines are chosen, particular exercises are determined that the patient will have to do every week. A scoring system is then generated for the patient to have every week, and this is captured in the equipment itself. And then an end point that the patient should reach is determined, that may be 42 days or it may be 60 days, and then the program is launched. A lot of these treatments are approved and already signed off when we started this center by Esanda. So patients who are already being covered under Esanda will be able to access these programs via Esanda. What are the rehabilitation technologies and equipments used in the center? Yeah. So technology has made it possible today to give patients what they previously thought was impossible to achieve. So one of the problems you deal with is patients who haven't got out and been active for a long time. These may be young patients or elderly patients who spend a long time lying in bed. So we call them people who are bedridden or bedbound. To get them out is very difficult because in the initial stages, their body is unable to adjust to a sitting or standing position. For these patients, you have a special automatic tilt table. So the patient comes to you in a lying position, and the table gives the patient exercises. So the physiology of the body adapts to seated, standing, and eventually walking postures. And this was impossible before with this, until this technology came around. The other interesting end of the spectrum is paralyzed patients. So we have patients who have lost feeling below the level of the belly button. We have patients who have spinal injuries or patients who've had a stroke and therefore they've got paralysis in their legs. These patients can benefit from the anti-gravity suspension walker. So the upper limb is suspended, the upper limb is strong, and the trunk is obviously suspended from this device, a motorized device for their leg muscles to start working and to work on their balance takes over the lower limbs. And then from there, they go on to gravity removed assisted walking on the ground and eventually to walking with aids and then unaided. So these are the two revolutionary technologies that have changed the face of rehab. This center, I mean, how is it, like, how do you assure that the patients will receive the accessibility? Like you said, some patients, they can't walk. Sure. So access to the center is via specially designed lifts for disabled patients. So the patient might be assisted due to their weakness or due to their deficiencies, or they may be in a wheelchair, for example, and the special lifts that we have will accommodate these patients. Also, once the patient enters the center, say the patient has to use the toilet, we've got specially designed disabled toilets that are safe for the patient, that are spacious, so that the assisted device, it may be a wheelchair, can go in. And there are special devices on the walls to enable a patient who is differently abled to safely use the facility. So, like you said, MIOT has been with us, with Maldives, like, a lot of patients has been going abroad and getting your services. But we've also heard about the great telemedicine that MIOT provides. How does this next gen telemedicine enhance patient care? Sure. So initially when telemedicine became popular, it was during COVID, because people were scared to leave their rooms, to leave their houses, and they wanted to consult doctors. And that time it was just a video call, very primitive. Today, next gen telemedicine involves you plugging sophisticated devices into the machine and having a real-time consult. So for example, if you want to consult a cardiologist and he wants to see your ECG, the machine has ECG leads that will attach onto your body, and he can see your ECG in real time while you're doing the consult. Or if he wants you to have a heart echo, the machine has the ability for you to attach the echo directly into the machine so he can see how your heart is functioning during the consult. Similar in rehab, there are certain areas, for example, swallowing or speech, where we want to see what is happening with your vocal cord or what is happening to the saliva at the back of your mouth. There is special technology with special probes with cameras and fiber optics that can go into your throat and give the specialist information in real time. So you might have a very well qualified, well respected super specialist. It's difficult for you to visit him all the way in India or for him to keep coming to Maldives. So consults with medical information that is happening at that time can be relayed back and forth. And these consultations are hugely beneficial because they will give you advice and diagnosis as well as proposed treatment straight away. So since starting from 1999 till now, MIOT has been in the healthcare system and providing a very good service for all the patients who has actually come to you. Sure. What are some of the success stories? Right. Well, you know, 26 years ago, we were a tiny 40-bedded hospital that just dealt with the patients with orthopedic and accident problems. And today, we are a 1,000-bed hospital with 63 different specialties. And our focus is to give treatments that patients want and in the way that they want. So patients sometimes don't want risky treatments, but they want cure. So there are minimally invasive strategies that we have, pinhole strategies that we have, robotic strategies that we have that are meaningful and make an impact to the patient in the process that the patient is comfortable with. So we're not here in healthcare to make a fast buck. Our goal is not gimmickry. Our goal is to make sure that whatever we offer is something that the patient really desires and makes a huge impact on the environment that the patient is in. So, for example, in Maldives, the success stories that we have in treating Maldivian patients, especially the ones who come thinking that there may not be a solution, a lot of them are actually because of the rehab that we have back home in Chennai. And that's the reason why we've decided to do it here. When you look at actual stories in rehab, stories about children born with cerebral palsy, with certain spectrum of autism, getting back their independence, getting back into normal social structure at school. Also, adults who previously were dependent on their families or loved ones to look after them, getting their independence, able to contribute to the family, both at home, looking after babies or looking after children, and also getting back to work and therefore economically contributing to the family. There are numerous stories like this, and in the last 2 or 3 years, over 3,000 such success stories that have given us the confidence to decide to open this rehab center in Maldives. Like you said, it's actually, for us, it's a very big honor, and it's very important for us to have such a rehab center. So, thank you so much for actually making some time and giving your time to our show, and all the best for the rehab center. Thank you so much. Thank you. ވަތަން އެކޭ، ޒިންދަގީ މި އުޖާލާ ކުރޭ، ދާރުވާ މި ހަނދާންތައް އެކޭ، މިލްކުވާ މި އުފާތައް އެކޭ، ޒިންދަގީ މި އުޖާލާ ކުރޭ، ދާރުވާ މި ހަނދާންތައް އެކޭ. ދާން އެދޭ މަންޒިލަކީ ތިޔޭ، ހިތް އެދޭ ފަރި މަލަކީ ތިޔޭ. ދާން އެދޭ މަންޒިލަކީ ތިޔޭ، ހިތް އެދޭ ފަރި މަލަކީ ތިޔޭ. ވިންދަކީ ހިތުގަވާ ތިޔޭ، ފޮނި ވިންދަކީ ހިތުގަވާ ތިޔޭ، ދާރުވާ މި ހަނދާންތައް އެކޭ، މިލްކުވާ މި އުފާތައް އެކޭ، ޒިންދަގީ މި އުޖާލާ ކުރޭ، ދާރުވާ މި ހަނދާންތައް އެކޭ. ޚިޔާރު ކުރީމޭ މި ހިތުން ކަލާ، ޖާން ދިނީމޭ އަބަދަށްޓަކާ. ޚިޔާރު ކުރީމޭ މި ހިތުން ކަލާ، ޖާން ދިނީމޭ އަބަދަށްޓަކާ. ހިތް ދިނީ އެ ޚިޔާލާ އެކީ، ފޮނި ހިތް ދިނީ އެ ޚިޔާލާ އެކީ، ދާރުވާ މި ހަނދާންތައް އެކީ، މިލްކުވާ މި އުފާތައް އެކީ، ޒިންދަގީ މި އުޖާލާ ކުރޭ، ދާރުވާ މި ހަނދާންތައް އެކީ. ހެނދުނު ހެނދުނާ މިއަދުގެ ޝޯވެސް ނިންމާލާ ވަގުތު މި ޖެހުނީ. މިއަދުގެ ޝޯގަ އަޅުމެން ހަމަ ބެލުންތެރިންނަށް ރާއްޖޭގެ ހަމަ އެންމެ މުހިއްމު ކަންކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ހިއްސާ ކުރަމުން މިދިޔަ ގޮތުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިއަދަކީ މި މަސައްކަތްތެރިންގެ ދުވަސް ދުވަހާ ގުޅިގެން ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް މަސައްކަތުގެ މާހައުލުގަ މިސާލަކަށް އެންމެ މުހިއްމު ލިޔެކިޔުންތަކަކީ ކޮބައިކަމާ އެ ލިޔެކިޔުންތަކާ ގުޅުންހުރި ހަމަ މައުލޫމާތުތައް މި ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީގެ ފަރާތުން ހަމަ އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލަވާ އެ މައުލޫމާތު ހިއްސާކޮށްފަ މިވަނީ. މީގެ އިތުރުން ހަމަ މި މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސަސް 35 އަހަރު ފުރުމާ ގުޅިގެން އެ ބޭފުޅުންނާއެކު ހަމަ ވަގުތުކޮޅެއް ހޭދަކޮށްލަވާ އެ ބޭފުޅުންގެ މަސައްކަތްތަކާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލިން. އަދި މި ހަފްތާގެ ހޮނިހިރު ދުވަހު ރާއްޖޭގަ މި މިއޮޓް އިންޓަރނޭޝަނަލްސްގެ ފަރާތުން ހުޅުވާ ރިހެބް ސެންޓަރާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތުތަކާ މި ރިހެބް ސެންޓަރއިން ހަމަ މި ޕޭޝަންޓުންނަށް ލިބިގެންދާނެ ހިދުމަތްތަކާ އަޅުމެން ދިވެހިންނަށް މި ލިބިގެންދާނެ ތަފާތު އެކި ހިދުމަތްތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ހިއްސާކޮށްލެއްވުމަށް މިއޮޓްގެ ފަރާތުން ވެސް ހަމަ މެނޭޖިން ޑިރެކްޓަރ ވަޑައިގެން އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލާފަ މިވަނީ. ހަމަ މިއަދުގެ ޝޯގަ މި ހިމަނާލެވުނު ބައިތަކަކީ ބެލުންތެރިންނަށް ކަމުދިޔަ ބައިތަކެއް ކަމަށް ޝަހޫ އުއްމީދު މި ކުރަނީ. ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން މިއަދުގެ ހެނދުނު ހެނދުނާ ޝޯ ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.